มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ ในเวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักน้อย ก็มาฟังรายก๋านสัพเพเหระปกิณณกะ คอนลุงไก่แจ้ง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาดำเนินรายก๋าน วันนี้ได้ฮับมอบหมายเนาะ จากต้านพระอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านเฮา เปิ้นได้เขียนไลน์ส่งไลน์มาหื้อตุ๊ลุงคืนแล้วนี่ ปอกะเกือบจะเถิง 2 ทุ่มอะเนาะ ตุ๊ลุงทำวัตรสวดมนต์มันก็ลืมเปิดอ่านไลน์ เปิ้นว่า วันพูกขอหื้ออันตุ๊ลุงแตนต้านสาธิตไปก่อนเน่อ ตี 3 เถิงตี 5 อี้นะ แล้วก็ผมจะต่อ 5 โมงเถิง 7 โมง ตุ๊ลุงก็เลยกุลีกุจอเนาะ โอ้ ก็ขอบคุณเนาะ ตี้ได้ออกรายก๋านนี่เนาะ ลองของใหม่ปะก่อน ของเก่าเปิ้นก็ใหม่เฮานะกะเนาะ คอมตุ๊ลุงลุไปหลายมื้อหลายวัน ก็เดี๋ยวก็มาเล่าหื้อฟังเนาะ ใจ๋เฮานี่หาเกินร้อย แต่ว่าอุปกรณ์บ่เอื้อนะ ก็เลยพลาดไปหลายวันหลายติ๊ดเหมือนกั๋นนะเนาะ มาปบมาปะกั๋นแถมแล้ววันนี้เนาะ วันนี้มาเป๋นมวยแตนเน่อ ศรัทธาป้อออกแม่ออกตังหลาย มวยแตนก็บ่เหมือนมวยแต๊ วันนี้ต้านสาธิต ต้านสาธิตปู๊นน่ะ สบเติ๋นลำปางปู๊น เปิ้นมีภาระธุระ ทีแรกก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะเหมาหมดก็จะยาวล้ำไป ก็เลยแบ่งสรรปันส่วน ตุ๊ลุงตึงลูกเจ้า คืนนี้ป้อมปิ้นหลับปิ้นนอน จะได้ออกรายก๋านแล้วอี้กะ ก็เลยมาแตนเปิ้นนะ ศรัทธาญาติโยมตังหลาย โอ้ เจ้าว่าเปิดเพลงเนี่ย ตี 2 กึ่งนี่เพลงออกกั๋นตึงสองอะ ตึงคืน 96 เดี๋ยว 96 ดักเน่อ เงียบ เปิดเพลงไปก่ำลังโมนๆ เพลงบ่าเก่า อมตะแห่งความหลังนิรันดร์กาล บัดเดี๋ยวนี้ดังตังฝายหินก็ไล่มาเน่อ ศรัทธาเน่อ ไล่มาตังเสา ฝายหินเนาะ 104.50 วัดฝายหินนี่ดัง เมืองฝางดัง แล้วก็ตางหางปอดมเขานี่ก็ทัดตะดัง ก็เดี๋ยวก็เอ่ยเนาะ ขอบคุณ ก็เดี๋ยวก็เอ่ย เอิ้นเอ่ย ตางอันเจ้าของสถานี ก็เดี๋ยวตุ๊ลุงจะนำไหว้พระก่อนเนาะ ก็เดี๋ยวก็มาเอิ้นเอ่ยสถานีต่างๆ โตย วันนี้มาปบมาปะกั๋น ก็วันนี้เป๋นวันตี้ 25 26 วันนี้แล้ว ศรัทธาเนาะ 25 กะ 25 กะ 26 พูกเฮาได้ออกเดินตางอะเนาะ 25 วันนี้ ว่า 24 วันนี้ 25 เป๋นวันอังคารโตย 2563 เนาะ ของเดือนกุมภาพันธ์เนาะ อ้าว ต่อไปนี่ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ โลงเน่อ จะไหว้พระก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับโต กับครอบ กับครัว กับลูก กับหลาน กับหอ กับเฮือนเนาะ คุ้มหอเฮือนอยู่ดีมีสุข ลูกหลานไปตางใดก็ต๋าม ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับรถลายวดยานพาหนะ ไปตางบกตางเฮือตางอากาศ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัย ไปดีมาดี อ้าว ต่อไปหลวงบาง ตื่นแล้วก้า บ่ได้เอ่ยหลวงบางมาเมินละ หลวงบางปัญโญนันท์ ตุ๊ลุงจะนำไหว้พระเกินเน่อ อ้าว นอนไหว้อยู่หั้นน่ะเน่อ บ่ต้องลุกมาเตื้อ มันเจ๊าอยู่ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะโต สาวะกะสังโฆ สาวะกะสังโฆ อุจุปะจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห ได้นำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังเจ้าสมณะศรัทธาและมหามูลศรัทธา ข้าพเจ้าตังหลาย ตึงภายในภายนอกเนาะ ภายในก็หมายมีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะเจ้าสามเณรเจ้าตังหลายอยู่กับวัดกับวา ก็ขอหื้อมีสลีทีฆา มีความสุข มีความเบิกบานหรรษา หรือว่ามีความงอกงามไพบูลย์ในพระพุทธศาสนา เป๋นตี้สักการะปู๋จากราบไหว้ หื้อได้เป๋นเนื้อนาบุญศรัทธาได้ไหว้ได้กราบนะ แล้วก็ยึดเหนี่ยวจิตใจ๋ศรัทธาญาติโยมเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปิ้นมาตานโกเขาก็เอวังโหตุหำไปเนาะ หื้อมันแน่นอกแน่นใจ๋ธรรม ปอนโวหารปื้นเมืองเอวังโหตุนี่นะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ป้อหลวง แม่หลวงเขาก็ดี ป้อลุงแม่ป้าเนาะ อยู่กับบ้านกับจองกับหอกับเฮือนก็ดี มีสลีทีฆา มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลง อยู่กับลูกกับหลานไป ได้เป๋นล่มโพธิ์ล่มไทรของลูกหลานตันเต้า เป๋นตี้ปรึกษาของลูกของหลานเนาะ ปิยวาจาอู้ม่วนจาหวานซึ่งกั๋นและกั๋น แล้วก็ฟังเหตุผลซึ่งกั๋นและกั๋น จะไปอู้ อันเป๋นว่าหยังก่อ เปิ้นว่าผ้าบักเหล็กเอนะ มันอู้กั๋นบ่โม่นนี่นะ เออ ก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยมตังหลาย อยู่กั๋นปะโต๊ะกั๋นไป สุยกั๋นไป คนเฮานี่มันเป๋นสุยเหมือนกั๋นหมด ว่าเปิ้นว่าตั๋วเนาะ สุยตางดีเนาะ ศรัทธาญาติโยมเนาะ อย่างเปิ้นว่าติเปื้อก่อนะ ติเปื้อก่อ บ่ใจ้ทำลาย โอ้ นะ เฮาก็สุยกั๋นไปอะเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้ก็ต้อง เอ้า เสียงบ่ค่อยดีเฮ้ย วันนี้เอิ้นเอ่ยไปตังสถานีกั๋นเน่อ ขอขอบคุณสถานีแม่ข่ายใหญ่ บ่าเดี่ยวนี้ดักแซบอยู่เน่อ แต่เจ๊าเปิดเพลงโปโตเสียงดังฟังชัด เปิ้นเปิดฮับตั้งเมื่อตี 2 เกิ่งแล้วนะ เดี๋ยวนี้ดักแซบ แม่ข่ายตังดอยสุเตป ก็สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรม จังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตปเน่อ ไหว้สาขอบคุณตางเมตตาบารมีธรรม ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ เจ้าอาวาสครูบาวัดยางกวงเฮาเนาะ ขอบคุณตางท่านหลวงพี่ประสิทธิ์ตี้บนดอยโตย หลวงพี่อู๋เขาเนาะ เปิ้นก็เกี่ยวสัญญาณ บ่าเดี่ยวนี้ดักแซบอยู่นะ เออ ก็เดี๋ยวเปิ้นตื่นมาเปิ้นอาจจะได้เสริมหื้อใหม่ เจ๊านี้ดังติดจะดีอะนะ ศรัทธาก็ไหลมาเนาะ ไหลมาแถมหน่อยนึ่ง มาตางคลื่น 104 ก่อน วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมเจ้า ท่านอาจารย์หลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเนาะ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตวยเน่อ พระเจ้าหน้าที่เชิมสัญญาณไปดัง เสียงดังฟังชัดแล้ว ปี้น้องตางเมืองฝาง แม่อาย ชัยปราการ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย วัดแม่อายหลวง ตุ๊ลุงก็ได้ไปนอนเมื่อคืนนั่นแหละนะ ไปกราบไปไหว้บารมีธรรมหลวงป้อ โอ้ หลวงป้อใจ๋ดี เป๋นกั๋นเองดี เมตตาบารมีธรรมหลวงป้อพระครูสถิตธรรมาภิรักษ์ นี่ก็เจ้าคณะอำเภอชัยปราการ วัดป่าไม้แดง โอ้ย วัดเปิ้นใหญ่ เปิ้นงาม วิหารนี่ โธ่ งามขนาด เนาะ ไหว้สาเน่อ ตึงสามอำเภอนี่เปิ้นฮับได้หมดนะ บ่ซาวา ฟังกั๋นนะ ตลอด ตึงเมื่อเจ๊าเมื่อค่ำเมื่อคืนเนาะ ก็ฟังกั๋นไปนะ ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ อันนี้เปิ้นลุกเจ๊า ตื่นเจ๊า ควบคุมสถานีเองนะ ไหว้สาบารมีธรรมอาจ๋ารย์พระครูนะครับ แล้วก็คืนตี้เปิ้นฮับเมื่อเจ๊านี่ก็มีหลายคืนนะ ศรัทธาญาติโยมเนาะ คืนของอันดีนาวเรดิโอ ดีนาวนี่ก็เปิ้นอยู่หน้าวัดบ้านเวงหนองหล่อง โดยคุณหน่อยเกษมศรีสุภาอินทร์เนาะ ดีเจยองเฮา ขอบคุณตางต้านอาจ๋ารย์สว่าง กันทมูลนะ จากร้านเวียงทองพาณิชย์ เปิ้นก็ควบคุมดูแลตางสถานีโตย ก็ฟังกั๋นได้หลายตี้ แล้วขอบคุณตางสถานีปอดมโตย เปิ้นฮับตั้งแต่ต๋อนตี๋ 3 ไปละนะ 89.0.50 ฮะ บ้านทุ่งเลริโอ อันนี้ก็เปิ้นฮับสัญญาณไปเมื่อเจ๊านี้ก็ห้าหกคืนอยู่นะ ก็เดี๋ยวถ้าว่าตี๋ 4 มาแถมก็จะได้ฮับเอาแถมสองคืน 106.25 มนต์เสียงธรรมจากแม่แจ่มนะ โดยตุ๊ปี้อุดร แล้วก็สถานีมนต์เสียงธรรมนี่ เมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ โอ้ย วันนั้นเปิ้นมาปอยหลวงตี้วัดดงป่าหวาย ก็ได้ไปไหว้เปิ้นอยู่ วันนั้นเปิ้นมาโดยตนเอง ปาศรัทธามากั๋นเจ็ดหลาย งานปอยหลวงวัดดงป่าหวาย แล้วก็แถมสถานีนึ่งตี้ลืมบ่ได้ก็ แดนดินถิ่นล้านนา ออกอากาศตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง โดยคุณรุจิสมบัติเนาะ 103.50 ตี๋ 4 เถิง 7 โมงปู้นเนี่ย ฟังกั๋นอย่างจุใจ๋เลยอันเนี้ยนะ อันนี้เปิ้นจะฮับสัญญาณตั้งแต่ตี๋ 4 เป๋นต้นไปเนาะ เอา เอิ้นเอ่ยสถานีไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ก็มาฟังรายก๋าน รายก๋านตุ๊ลุงกั๋นต่อไปเนาะ วันนี้ก็มาปบมาปะกั๋นเป๋นมวยแตน ก็มีหยังก็จะว่าไป วันนี้ตุ๊ลุงก็จะมีข่าวสารงานบุญมีหลายอยู่เน่อ ศรัทธาเน่อ วันนี้มันเต้ามันแตนหยังธรรมะตังหลายสักเต้าใดนะ ตุ๊ลุงก็จะพยายามเนาะ มันคำอกคำใจ๋ตุ๊ลุงอะ คำอกคำใจ๋หยังตุ๊ลุง ก็ตี้เปิ้นมาออกปัจจัยเนี่ยกะ เกี่ยวกับเปิ้นฮอมเคิงส่งสำรองเนี่ยนะ เปิ้นฮอมเคิงส่งสำรองเนี่ย วันนี้ก็จะได้อ่านหมดอะเนาะ ก็ซ้ำมา 96 ก็บ่ได้เปิดสักกำ เปิ้นสอดไป เอาไหลมาฝายหินเนาะ บางเตื้อบางทีนั้นเปิ้นฟังฝายหินบ่ได้ เปิ้นก็ถ้าฟัง 96 นั่นน่ะนะ เอ๊ะ บ่ฮู้ว่าเป๋นจาใดนะ กำเดียวอ่านเถอะ เถิงตี้เวลาอ่านถ้าจะดีแล้วจ๊ะ เปิ้นถ้าจะแป๋งอยู่เดี๋ยวนะ ก็เปิ้นมาฮอมก๋านน้ำก๋าไฟพ่อง ก๋านเตสน์ก๋านธรรมตุ๊ลุง ฮอมอินเทอร์เน็ตพ่องอี้นะ โอ้ มีหลายอันละเนาะโยมเนาะ โดยเฉพาะก็เปิ้นฮอมไปตางห้องเคิงส่งสำรองเนี่ย โอ้ ระยะ 2 เดือนเนี่ยเนาะ ศรัทธาจ้วยกั๋นเนาะ จ้วยต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม พระไผ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นออกรายก๋านก็ดีเนาะ ก็ยื่นซองหื้อเปิ้นเลยนะ แล้วเปิ้นยื่นหื้อตุ๊ลุง ตุ๊ลุงจะมาอ่าน อ่านแล้วก็จะแยกขัด แยกขัดแล้วก็ส่งไปหื้อต้านพระครู เจาะฮอมกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เจาะฮอมกั๋นไป อันนี้เนี่ย มันดักแซบก็ โอ้โต ตุ๊ลุงมันได้ออก 2 ติ๊ดนั่น น้ำลายบูดหมดนะ เถิงไข้ออก ผอป้อมควาย ป้อมควายนะ มาผ่อคอมในวันนึ่งเข้ามาสองเตื้อสามเตื้อนะ กั๋นตุ๊ลุงได้ออก ตุ๊ลุงก็ปิดล็อกละไว้นี่ ตุ๊ลุงไปนอนกุฏิน้อยตุ๊ลุงปู้นนะ ไปนอนอยู่ปู้น แล้วก็สว่าง สว่างก็มายื้อใจ๋เตื้อนึ่ง มาเจ็ด มาถู มาปัด มากวาดตี้ห้องส่งนี่นะ เปิ้นว่ากั๋นเฮาบ่ได้ออกก็เปิ้นก็โทรมากั๋นแน่นหนาเหมือนกั๋นเน่อ ตุ๊ลุงย่ำออกรายก๋าน เฮาก็ว่าเครื่องคอมมันลุนี่เนาะ เอาไปซ่อมยังบ่ได้มาเตื้อเอียกะ ซ่อมเสร็จแล้ว ชำระกั๋นเรียบร้อยแล้ว คืนว่ายังลุงโปรแกรมหำเอียดเด้ เทคโนโลยีนี่นะ มันต้องได้ลุงโปรแกรมนะ คันลุงโปรแกรมก็บ่ได้ยินพอเมืองฝางกั๋นนะ ก็เป๋นคอมธรรมดาธรรมดาเนี่ยนะ อันนี้ก็ได้ลุงคอมต้องโฆษณาไปอยู่ลี้บ่ไอ้หนึ่งอะดู มีอันคืนนี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นส่งไลน์มานะ ตุ๊ลุงวันนี้ตี๋ 2 เน่อ อี้ว่า อันไอ้หนึ่งจะมาลงโปรแกรมมื้อไหนนะ ปวดโตคืนนั้นเฮาบ่ได้หลับคืนวันซืนนะแก เอาดึงหนังโจโก๋อยู่เนี่ย ฟังเสียงรถฟังไฟจะหามขึ้นมาไอ้นะ มันขึ้นดอยเหรอ ก็หายแซบจ๋นว่าบ่ได้หลับเลย ปวดโตต๋าเหลืองเมืองมืดหมดเลยวันนั้นนะ วันเปิ้นห่างดาวนะ เอาไปเอามา ก็มาแป๋งว่า วันซืนนะกะเนาะ อันหนึ่งมาแป๋ง อันนี้ดีแล้วเนาะตุ๊ลุงอะ เจ้าของตี้เปิ้นซ่อมไอ้ลงเปิ้นก็ว่า เออ ตุ๊ลุง เหมือนเฮาซื้อรถมือสองอะกะ ขี่ไปซ่อมไปเน่อ คอมตุ๊ลุงนี่นะ ไอ้เนี่ย มันเก่ามันแก่แล้วไป 8 ปี๋แล้ว อันนั้นเฒ่าอย่างเจ้ามานี่จ๊ะ ขี่ไปฟังไป เอา อี้เนี่ยยังบ่ใค่แน่นอนเต๊อะจ๊ายเนาะ เฮาก็ถามไอ้หนึ่งเนาะ ไอ้หนึ่ง สมมุติว่าตุ๊ลุงจะซื้อคอมมือสองเนี่ย มันจะแปงก่อเนาะ ไอ้หนึ่งเปิ้นก็บอกว่า โอ้ ถ้าตุ๊ลุงบ่เล่นเกมเนี่ย มันแปงกับเกมได้ ถ้ามือสองนี่ก็ประมาณ 8,000 นี่ ถ้าว่าตุ๊ลุงเล่นเกมเนี่ย มันก็ถูกไปแต่ประมาณ 5,000 6,000 เนี่ยนะ 5,000 6,000 เนี่ย เพราะตุ๊ลุงจะเล่นเกมเล่นหยังลูก แล้วก็มันจะเปิดเมินใน 2 ชั่วโมงก็ปิดไอ้นะ เปิ้นว่าสัก 5,000 6,000 อันนี้มือสองนะ เอามือนึ่งนี่มันลูก อ๋อ ปุ้น 15,000 ก็นี่เนาะ 15,000 นี่ตุ๊ลุงจะไปฮับตานกี่เตื้อลำเดือเนี่ย เตื้อในปันปันมันก็บ่ 15 เตื้อกั๋นเนาะ แล้วก็มึนๆ ในฟ้าแมบนี่บุญดอยนี่ ตุ๊เจ้าก็หลายก้อหลายตุนเนี่ย จะมาเต๊อะ อย่างไอ้ลุงว่าน่ะ เหมือนเฮาซื้อรถเก่านะตุ๊ลุง ขี่ไปก็ซ่อมไปอะเนาะ ไอ้น่ะ ก็เข้ากั๋นไปก่อนเนาะ ศรัทธาเนาะ ก็มันได้ยินก็ดักให้ตึงหมดอะ ตุ๊ลุงก็ มันนั่น ผอก็ปอมไขว่เหมือนกั๋นน่ะ น้ำลายบูดไปหลายติด เอ้า กำนี้นี่ก็ฟังกั๋นไปอ่ะเนาะ ศรัทธาเนาะ แน่ คอมเฮาดีขึ้น สถานีขึ้นสดแถมหน่อยอะ 96 อะ มันหยังก็มันตึงเต็งแต๊แน่นอน อนิจจังตังนั้น ศรัทธาญาติโยมตังหลายเนาะ แต่เมื่อวันตี้ 11 มาแล้วนะ ศรัทธาเนาะ โอ้ วันนั้นนี่ก็ตังหลวงพ่อมานิตเปิ้นก็มานอนตวยตุ๊ลุงสองสามคืน เปิ้นมาแบ่งเบาภาระไอ้โด ก็เตสน์น้ำเตสน์ธรรมเนมิราชก็เตไปแล้วเน้อ แม่สีทอน เฮ้ แม่สีทอนจะไหลมากนะ เปิ้นจะจ่าง 82 อันนี้ มันจึงอยู่ตี้วัด ตี้อัน 96 อะนะ แม่สีทอนนี่เปิ้นฟังตลอดนะ เปิ้นอยู่วังสวนกล้วย คุณยองเหมือนกั๋นนะ แม่บุญมีอะ ปันวาลีอะ ก็เตสน์หื้อแล้วเน้อ หลวงพ่อมานิตเปิ้นเตสน์ธรรมจัดโมนวันนั้นน่ะ แม่อุ้ยหล้าเท่าเน้อ อุ้ยหล้าวงสายะนะ อยู่ปู๊นน่ะ ดุงหาดนาปู๊นน่ะ แต่ก่อนนะ แม่สีทอนเปิ้นต้องฟัง 91 เนี่ยเนาะ 91 นี่ดังนะ ดังชัดเจน เดี๋ยวนี้ก็ตังสายเฮานี่ก็ 91 เนี่ยกะเนาะ 96 เจียงใหม่ปู๊นลอ แล้วก็มีแถมหลายก้อหลายคนตี้เปิ้นมีก๋านเตสน์ก๋านธรรมมานี่นะ ศรัทธาญาติโยมตังหลายนะ ก็ยังบ่ได้เตสน์ได้ธรรมหยังเตอสักอย่างเตอ มันก่ำลังเข้าหากั๋นใหม่ดู วันนี้มาแจมได้เน้อ อันนี้นะ มาแจมมาแตนบ่ได้ ก็เดี๋ยวก็อ่านรายจื้อ ก็อ่านข่าวสารงานบุญเนี่ย เอียกะนะ มาเปะเสียงกั๋นเนาะ ก็จะลืมเสียงยองอะ ก็จะลืมเสียงยองอะเนาะ ฟังกั๋นก็ ตางปู๊นลอบันทิบันแจมปู๊นโอ้ ฟังกั๋นอยู่ แม่สุพรรณ แม่ศรีพันธ์ มงคลพันธ์เขาก้า แม่บันเทิงเขาก้า ไอ้เว้ง ไอ้เว้งยองอะ ฟังกั๋นอยู่นะ ลื้อโลงอะ ตางปู๊นนะ แม่สุพรรณลักษณ์เขา แม่โมง ห้วยโมง อย่างเงี้ยปู๊นนะ บ้านตี้บ้านแจม บ่าตางเมืองฝางเนี่ย แน่นอนเนาะ ป้อบุญศรีเขา ป้อหงยนต์เขา หมู่นี้นะ แม่ปานีเขา หลังกาดแม่สาวเขา หลายก็หลายคนเปิ้นฟังแล้วเปิ้นโทรก็มี พลังเงียบนี่ก็มีนักมีหลายเนาะ ศรัทธาเนาะ แม่แก้วลูน แก้วหล้า ทำรถเนาะ จากแม่ริม เปิ้นก็ฮอมอินเทอร์เน็ตมา แล้วก็ติ๊ดตี้แล้วนี้ ขอบคุณหลวงพ่อมานิตตวย หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เปิ้นก็ฮอมมา 500 ฮอมอินเทอร์เน็ตตุ๊ลุงเน่อ ไอ้นั่นแล้ว ว่าละ ยังงานเดือนนี้ยังบ่ได้หื้อเปิ้นตวยนะ แต่ก็บ่ได้ว่ามาประกาศเอานะ คือว่าก็จะเก็บไว้ จะได้เอาฝากศาลาไปนะ เพราะว่าพูกตุ๊ลุงก็บ่ได้อยู่ จะออกเดินทางไปแล้ว ก็มีรถนะ เนี่ย ไปไหนก็ตี๋นกุดนะ อยู่บนดอยนี่ จะไปตี้หั้นตี้นี่ก็ดูมายากแต๊เน่อ กั๋นว่าตุ๊ลุงมาเองเน่อ เนี่ยเป๋นเรื่องใหญ่เน่อ ถ้าว่าอันเดียวตุ๊ลุงจะหื้อผู้จ้วยไปฮับนะ ใจ๋ดีมานี่ ว่าไก๋ว่าไก๋งานนะ จะหื้อผู้จ้วยไปฮับเน่อนะ ผู้จ้วยใจ๋ดี มันนั่นเป๋นกังวลอะนะ พูกนี้ก็จะขออาศัยติดสอยห้อยต๋ามอาจ๋ารย์พระครูอภิวัฒนวิกรมไปอะ เขียนไลน์เปิ้นแล้วนะ เปิ้นว่าครับเอ้ยนะ เปิ้นจะเอาโฮงตานมื้อนี้ศรัทธาไปก็ติ๋มนั่น ตุ๊ลุงก็ขอห้อยโหนไปก็ได้นะ เนาะ อาจจะไปปู๊นน่ะ ไปวัดหยังก่อเนี่ย หมอกจ๋ามอะ เฮ้อ บ่ใจ้ก่ะ จ๋ามหมอกอะ เดี๋ยวขอก่อน วัดจ๋ามหมอกอะนะ ตำบลม่อนจอง อำเภออมก๋อย จังหวัดเจียงใหม่ ปอครูโอนนี่เปิ้นไปอยู่ปู๊นแล้ว วันนั้นเปิ้นก๋ายเปิ้นนี่ เปิ้นเอิ้นเน่อ ครูโอนบ้านเป่านะ ปอครูโอนบ้านเป่า เปิ้นไปก่อนแล้ว อันนี้ก็ตางอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม ประธานในก๋านจัดงานในครั้งนี้ เปิ้นก็นิมนต์ตุ๊ลุงต๋อนตี้ไปเฮือนใหม่อะ ไปขึ้นเฮือนใหม่ปี้น้อง ปกติสันขยอมบ้านเตี้ยนะ ลุงผมนิมนต์ตุ๊ลุงเน่อ ไปเน่อ แล้วพระครูอาจ๋ารย์พระครูอภิวัฒนวิกรมก็นิมนต์ละนะ ก็จะไป อาจจะเกมผ้าห่มผ้าหยังเต็กยัดกระสอบ กระสอบเกือไปเนาะ เอาเต็นท์ไปอันนึ่ง เต็นท์ก็ไปได้มาใหม่ปู๊นน่ะ เต็นท์เขากำป่าแหวโบกบุ้งว่ะ เถิงเกมทาไว้นี่นะ ก็มีหยังอะ ก็เดี๋ยวก็ประกาศนำกั๋นเนาะ งานครูบาสานุเนาะ ซึ่งเป๋นปอครูของอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม อู้ไปอู้มาก็ปอตกปอกึ่งชั่วโมงแล้ว ศรัทธาญาติโยมนะ วันนี้มีหยังหนักหยังหลายอะ อู้กั๋นไป ต๋างว่ากั๋วลืมเสียงยองเอ็มได้เนาะ นะ ปี้น้องบ้านใต้บ้านเหนือ วันนั้นก็เฮาก็ได้ฟังน้ำฟังธรรมไป ฟังเตสน์ฟังธรรมไป โอ้ ตั้งงานวันนั้นก็ไปจ้วยก๋านจ้วยงานมาหลายตี้กั๋นเนาะ เปิ้นก็ฮอมบุญมาก็มี บ่ว่าจะไปวัดหนองป๋าสะวาย หรือว่าสันเจดีย์ริมปิงนะ ตุ๊ปี้ลัดเขา โอ้ คนนักคนหลายนะ สันเจดีย์ริมปิงอะดู ตี้ผ่านมานะ ตั้งแต่วันตี้หยังแล้วน่ะ ดู เปิ้นฮอมมาก็มี แล้วก็โพสต์มาตี้วัดป่าตองคันธาราม สันเจดีย์ริมปิงนี่อยู่บ้านหนองป๋าสะวาย บ้านร่องหนองป๋าอี้กั๋นเนาะ ปากร่องหนองป๋าอี้กั๋นเนาะ อำเภอบ้านโฮ่ง ชุมชนคนหนาแน่นแต๊ๆ วัดเปิ้นก็ใก้กาดตวย แล้วก็มาตี้วัดปากร่องตำเนาะ วัดอัน สุมาเด้อ อันวัดอันนี้ก่ะ ป่าตอง ป่าตองคันธารามอะ ป่าตองนี่เปิ้นวันตี้ 14 กุมภาเนาะ 14 กุมภาเปิ้นตั้งประเพณีใหม่โด โอ้ ปอสะดุ้งตั๋วเก่าหอ มาแล้วเฮ้ย เดี๋ยว ปิดก่อน เฮาก็ว่าใผมาเห็นกำเฮาอะ เพราะว่ามันอัน 96 เปิ้นดังละ เอาปืดไว้อยู่ตังหลังนี่ยะ แล้วเดี๋ยวนี้ดังละ ปิดได้อยู่ละ เหลือตังนอกเปิ้นอบๆ ไว้หั้นกะนะ เอาละ 96 ดังแล้วเน่อ ศรัทธาไหลปอบก็ได้ หรือว่าจะจึงอยู่ตี้เก่าก็ได้ โอ้ ก็นี่ดูต่างละ เพราะว่าก็เดี๋ยวอ่านได้จื่อเนี่ย ปี้น้องตังในเมืองก็ฮอมกั๋นหลายแล้วเนาะ อันตวยมาก็ฮอมมานี่กะ ฮอมบุญ เกี่ยวกับเครื่องส่งสำรองเนี่ย โอ้ย สำคัญเน่อ ศรัทธาเน่อ อย่างอาจ๋ารย์พระครูว่านั่นเนาะ ก็แล้วว่า เฮาอันได้เป๋นเคิงไหมนะ ดีบ่ดีทะลุไปเมืองเถินบ่น่ะ นะ เคิงไหมเนี่ย เพราะว่าอยู่บุ้นดอยสุเตปนะ ดอยสุเตปนี่แม่เขาเกยขึ้นก่อ ตุ๊ลุงขึ้นไปสองเตื้อก็หา สองเตื้อสามเตื้อ เอาละอ่อนนัก ละอ่อนตี้โบสถ์เณรพักร้อนไปพ่องก่อนนะ ก่อนนี่จัดลอ ไปไหว้ไปสาองค์พระธาตุดอยสุเตป เปิ้นว่าตางเมืองกอก บางกอก กรุงเทพฯ ปู้นนะ เปิ้นว่าคันใผมากรุงเทพฯ ใผมาเจียงใหม่แล้วบ่ได้ขึ้นดอยสุเตปนะ ก็เลยว่าบ่เถิงเจียงใหม่เน่อนะ โอ้ มันสูงนะ ศรัทธาญาติโยมตังหลาย สูงอย่างดอยคำ อย่างธาตุดอยคำนี่ก่ะ ดอยอินทนนท์เนี่ยก็สูง จากหั้นมาน่ะ ตุ๊ลุงก็มาจ้วยงานปอยหลวง 16 17 เนาะ 15 16 อะเนาะ ตี้ว่าดงป่าหวาย ดงป่าหวายก็อยู่ตำบลเดียวกั๋นเนี่ย ศรัทธา เปิ้นปอยหลวง ไปนอนหั้น แล้วก็วันนั้นนี่ก็เสร็จจากหั้นแล้วก็ไปจ้วยงานปู้นนำเนาะ งานศพของตุ๊เจ้าน้อย ตุ๊เจ้าน้อยนี่เปิ้นอยู่ปู้น อยู่ตี้วัดร่องธารตาลี ก็ตุ๊ลุงก็ไปจ้วยเปิ้นเนาะ เพราะว่าเปิ้นงานขาวดำของตุ๊เจ้านี่ตึงปวารณาเนาะ ไปจ้วย ตุ๊เจ้าน้อยนี่ก็เป๋นตี้น่าเอ็นดูเหมือนกั๋นเนาะ เปิ้นก็ อันวันนั้นก็ปอยหลวง ปอยหลวงวัดดงป่าหวาย เปิ้นก็มาเอาศรัทธามาจะหลาย มาไหว้ตุ๊ลุงอยู่เนี่ย เปิ้นจื้อว่าตุ๊ปี้วศินเนี่ย อายุก่ำลังได้อยู่ 27 ปี๋ ศรัทธา ก่ำลังนั่ง 28 เปิ้นได้บวชได้อยู่ 7 วรรษา เปิ้นเป๋นพระลูกวัดร่องธารตาลีนี่ก็วัดของหลวงพ่อเจ้าคณะอำเภอเวียงหนองล่อง ก็แปลกเหมือนกั๋นนะ คนเฮานี่ ถ้าเถิงวัยเถิงคราวเปิ้นจะจากไปอย่างมีวันกลับ จะไปกุมข้าวก็จะไปเป๋นวันสุดท้ายอะ เปิ้นออกปากว่า อันนี้พ่อหลวงสมยศบอกอยู่นะ ข้อมูล เอาสตางค์ 50 มาหื้อคนขับรถดีก้า คนขับรถคนเฒ่านะก็ เอาเต๊อะ เอามาอย่างเต๊อะ เอาไว้หั้นนะ เอาไว้ เดี๋ยวเฮาจะได้ปะกั๋นแล้วเนี่ย โอ้ ฟังแล้วก็ขนคิงลุกเหมือนกั๋นเนาะ เฮาจะบ่ได้เอาหื้อกั๋นนั่นแล้วนะ จะจากกั๋นไปชั่วกาลนานนี่จ้ะ อันเนี้ยศรัทธาญาติโยมเนาะ มันแน่นะ จีวิตของคนเฮานี่ มันมีปิ๋นมีต๋ายเหมือนกั๋น อนิจจัง ทุกขัง อนัตตา จาติ จรา พยาธิ มรณะเนาะ เพราะว่าเถิงคราวเนาะ เมื่อเถิงคราว วัดร่องธารตาลีเนี่ย เปิ้นก็เสศพตุ๊ปี้ตี้ไป ประชุมเพลิงไป ก็ย่ำเถิง 100 วันเด้อเนาะ แล้วก็ตุ๊น้องเปิ้น บ่ใจ้น้องละ คือลูกศิษย์เดียวกั๋นน่ะ ตุ๊ปี้วศิน อายุ 27 ก็ขึ้นมามรณภาพตวย ตุ๊ปี้อัน ตุ๊ปี้ตี้นั้นเป๋นเลขาอันหลวงพ่อตวย แล้วรองเจ้าอาวาสตวยโด ตุ๊นก่อนนั่นนะ เปิ้นนั้นอายุ 42 อะเนาะ พรรษา 22 อะ อนิจจัง มันบ่แน่บ่นอน จาติ จรา พยาธิ มรณะ จะไปประมาทะ ไปประมาทเน่อ นะ คนเฮานี่ เปิ้นว่ามัจจุราชอันว่าความต๋ายเนี่ย มันจ้องเฮาตลอดเวลา เพราะว่าเฮาจะนั่งนอนยืนเดินทุกอิริยาบถสี่ มันจ้องเฮาตลอดเวลานะ มัจจุราชเหมือนหมาไล่เน่อ กันมันเคิดเฮามันก็เอาไปอะนะ กันมันมาเถิงเฮาเนี่ย เปิ้นว่ามรณะภัย คนเฮานี่ต๋ายหลายอย่าง สมัยแต่ก่อนนี่ ถ้าว่าต๋ายบ่ดีบ่ดักนี่เนาะ ต๋ายห่าต๋ายโหงนี่นะ เมื่อก่อนนี่นะ คนเฒ่าเมื่อก่อนนี่ บ่ว่าต๋ายวันก็เอาไปวัน ต๋ายคืนก็ไปคืน สมัยเมื่อก่อนเปิ้นฝังก็มีนะ ต๋ายบ่ดิบบ่ดีกาอี้นะ คือว่าต๋ายบ่ดีบ่งามกาอี้ แต่ก่อนเปิ้นว่า ถ้าคนต๋ายฮ้ายต๋ายโหง อันมีจ๊างฆ่าต๋ายก็ดี ม้าดีดต๋ายก็ดีวะ ควายขวิดต๋ายก็ดี เสือขบต๋าย หมีตะปบต๋ายนะ หมีนี่มัน หมีนี่นะ ถ้ามันจะแหย่งคนนี่นะ มันจะฉีกปากวะ ฉีกปากไอ้นี่ ฉีกจะหื้อมันใค่หันเขี้ยวคนวะ มัน โอ้ เก๊าไม้ตุ้นจัดใหญ่นี่ มันยังขบปุ๊ดเลยเนี่ย เปิ้นว่ามันใค่หันเขี้ยวคน มันจะฉีกปาก ฉีกปากคนนี่นะ หมีตะปบต๋ายพ่องก้า ถูกเปิ้นฆ่าเปิ้นยิงโดยสีนา โดยปืนพ่องก้าเนี่ย อันนี้เปิ้นว่าต๋ายบ่ใค่ดี ถูกเปิ้นฟันเปิ้นแตง ถูกเปิ้นฟันเปิ้นแตงโดยหอกโดยดาบก็ดีต๋ายนะ หรือว่าถูกเปิ้นเอาไม้แหลมไม้แซวมาแตงต๋าย หรือว่าไฟคลอกไฟไหม้ต๋าย ตกต้นไม้ต๋าย ฟ้าผ่าต๋าย หมูขบต๋าย หมูป่าน่ะ หมาขบต๋าย งูฉกต๋าย ดู จุ่มน้ำต๋าย ต๋ายท้องกลม ต๋ายพาย ต๋ายต๊องป่อง ดู อยู่เฉยๆ ก็ต๋ายอี้นะ นั่งอยู่เฉยๆ ก็ต๋าย นอนหลับต๋ายก็มี แขวนคอต๋ายก็มีนะ แก้นข้าวก็มีวะ เปิ้นว่าแก้นข้าวอาหารนี่นะ แล้วมันก็มาต๋ายขึ้น 15 ค่ำ หรือว่าแฮม 15 ค่ำก็มี ต๋ายต๊องโลงลุต๊อง ต๋ายโดยฝี ฝีใหญ่นี่นะ หรือว่าละอ่อนตี้อายุบ่เถิง 10 ปี๋ต๋าย เหล่านี้เนี่ย ศรัทธาตี้กล่าวมานี่นะ เปิ้นก็บอกว่า เป๋นตี้ว่าต๋ายตี้ว่าเหมาะสมควรเต๋ออี้นะ หื้อต๋ายฮุงอี้ก็ดี เปิ้นก็ว่า เมื่อก่อนนี้เปิ้นว่าต๋ายก๋างวันก็เอาไปเมื่อวัน ต๋ายเมื่อคืนก็เอาไปเมื่อคืน คนก่อนนี้เปิ้นจะถือเนาะ อย่างว่าไปโฮงยามาเปิ้นก็บ่เอาขึ้นหอขึ้นเฮือนนี่ก็มีนะ เออ ก่อนนี้มีแต๊นะ ศรัทธา ก็เปิ้นต๋ายลุกโฮงยามา เปิ้นเอาไว้ตี้ห้องหล่อน่ะ เปิ้นบ่เอาขึ้นเฮือนวะนะ เออ แล้วคนเมื่อก่อนนี้ คันเปิ้นต๋ายเมื่อวันก็เอาเมื่อวัน ก็ต๋ายฮุงนี่นะ สมัยเมื่อก่อน บ่าเดี่ยวนี้บ่อั้นแล้ว ศรัทธา เอามาไว้ตี้วัดพี้ กั๋วมันคืดมันจ่ายนะ เอามาไว้ตี้วัด เพราะวัดเดี๋ยวนี้ซ้ำเตอก็ เปิ้นมีเมรุมีหยังหั้นพร้อมอะ ตางเฮานี่นะ เริ่มมีก็อันนี้ เริ่มมีก็เนาะ ตี้เปิ้นมีเมรุมีหยังอะ อย่างตี้ตุ๊ลุงไปหัน เกยไปเสียศพนะ ตี้วัดตุงโป่งเนี่ย โอ้ สบายหอก คันเวลามีงานนี่นะ เปิ้นเอาศพไปตั้งไว้ตี้วัด หลายวัดกะ ตี้วังสังฆาน้อยทำดูเอ้ยนะ มันสบาย ตุ๊เจ้าก็บ่ได้เตียวไปไก๋อะ บ่ต้องเอารถไปฮับไก๋อะ เตียวเข้ามาขึ้นศาลาก็สวดเตสน์หั้นเลย ศรัทธาก็บ่ต้องไปยืมโต๊ะยืมตั๋งไก๋ ถ้วยหวานจานจ้อนมีหั้นหมด จูหั้นน่ะ เหล้าเขาก็บ่กิ๋น หัวหอมหันเขานี่เนาะ ในวัดนะว่า เฮ้ย เขตอภัยทานนะเนี่ย เปิ้นก็ได้เขตตี้หั้น เปิ้นก็บ่ได้หลิ้นได้โฮกั๋นเนี่ย ก็ประหยัดประหยัดหลายเนาะ เออ กิ๋นแล้วตานแล้ว ส่งสการตานข้าวแล้วก็บำรุงวัดเอ้ย ก็บำรุงเมรุเอ้ย อันนี้เนาะ โอ้ สมัยเดี่ยว เมื่อก่อนนี่ เปิ้นยังมาแป๋งป่าเหี่ยวไก๋ลำเลยเนาะ โอ้ ไปเถอะ ไปเป๋น 2 กิโลก็มี 3 กิโลก็มีอะ มันไก๋ ไก๋บ้านไก๋จ้อง คนก่อนเปิ้นถือโล แต่เมื่อก่อนนี่นะ กันเปิ้นจะเสียศพแต่ละเต๋อนี่นะ กันศพจะก๋ายกองหน้าบ้าน เปิ้นจะปิดตูหมด ค่อมหม้อค่อมไหหมดอะ เอาทรายเข้ามา เนี่ย เอาเตาเอาทรายมายายอะ มาผุยเอ้ยนะ นั้นมีนะ ศรัทธาเนาะ แล้วเดี๋ยวนี้เมื่อก่อนนะ สมัยตุ๊ลุงควีอะน้อย กันเปิ้นต๋ายกั๋นนี่โก๋โล ก่อนนี้คนต๋ายนี่เปิ้นหลอกกั๋นแต๊นะ เปิ้นต๋ายนี่หลอกกั๋นแต๊ ตบต่อยฝาก้ามตาก้า มาเก็บฮอยตี๋นไงนะ เออ กันเปิ้นต๋ายเมื่อก่อนนี่ตุ๊ลุงลุงเฮินเนาะ ตึ๊ดหัวนี่ก็นอนขึ้นอะ โก๋ว่าป้อแม่เขา โก๋เปิ้นหลับก่อนอะ มันทรมานขนาดนั้นเมื่อก่อนนะ มันเปี้ยน้อยมันโก๋เนาะ เปิ้นปิ๋นเปิ้นต๋ายเมื่อก่อน มันก็มีแต๊ ศรัทธาญาติโยม แล้วเดี๋ยวนี้บ่โต เอ้า เปิ้นสุมาเนาะ อยู่ดีมีสุขนะหลวงเนาะ อยู่ดีมีสุข กับว่า เอ้า ใผใค่หันหน้าคนตี้ต๋ายนะ เป๋นครั้งสุดท้ายไปผ่อเนี่ย ปุ้นละอ่อนนี่แล่นกั๋นนี่ ปุ้นมุ่นตุ่มหลุ่ม เขาย่ำโก๋ยันเนาะ ไปผ่อหมดอะ เออ อันนี้ก็มันต่างยุคต่างสมัยเนาะ ศรัทธาเนาะ สมัยเฮานี่มันตักน้ำโดยขอเหล็กไม้กานน้ำโป้ เดี๋ยวนี้เขานี่น้ำขึ้นบุนหอบุนเฮือนหมดอะ มีก๊อกบุนเฮือนหมดอะ น้ำโป้ก้าขอเหล็กก้าไม้กานนี่เขาบ่ฮู้จักแล ก่อนนั้นน้ำโป้เบอร์ 16 กั๋นเนาะ หาบน้ำก่อนนั้น โต ลากไปเถื่อๆ อะ ตั๋วน้อยก็น้อย แล้วก็หาบน้ำ แล้วก็ไปตักน้ำบ่อตั๋วน้อยเนาะ เจ้าของน้ำบ่อเขาก็ขี่ขางไอ้นี่ ขางน้ำบ่อ เอาน้ำถุงลักเซิงบ่ง่าย เอาน้ำถุงลักเซิงบ่ง่ายนี่ แล้วเฮาก็บ่ดีนี่ แล้วว่าลักเซิงวันไหนก็ตึงฮู้ตี้ลักเซิงหมดอะ ไปเอามาจุดใดแหละ มันใจ้หยังแล ก่อนน้ำทุ่งได้ ออมฮู้จักก้า น้ำทุ่งอะเนาะ น้ำทุ่งนี่เปิ้นเอาหวายสานนู่นแหละ เอาเนาะ ขี้หญ้า ขี้หญ้าเขาตาๆ เนาะ แล้วก็เปิ้นมีเจิกมัดเตขึ้นมาหื้อก่ะ แล้วเฮามันตั๋วน้อยเนี่ย มันจะเอาหางดิกี่เนี่ย มันเอาขูดมาน่ะ ปึ้งเปิ้นขี้คางได้ก่ะ แล้วนั้นน้ำทุ่งนี่นะ ศรัทธา อันเฮาไปเลี้ยงควายเมื่อก่อน ตังไฮ่ตังสวนน่ะ เปิ้นมีน้ำบ่อเนาะ มีน้ำบ่อ แล้วก็น้ำก่อนนั้นใส มันจะมีสารพิษหยังดุมก่อน เปิ้นจะพ่นยุกพ่นยากั๋น ปุ๋ยก็มีกับปุ๋ยโฟมอะ เปิ้นเรียกว่าปุ๋ยโฟมนั่นน่ะ ปุ๋ยเล็งนั่นน่ะ เอาไปกิ๋นน้ำน่ะ กัดแหละ น้ำกัดขนาดยิน แล้วก็มันหอมขี้หญ้าด้วย ศรัทธา มันมีเบ็ดดอก แม่หลวงก็หันน่ะ เบ็ดอะ เบ็ดน้ำทุ่งเนี่ยก่ะ ไปกิ๋นน้ำเปิ้น โอ้ กิ๋น อันนี้ก็เป๋นเรื่องสมัยแต่ก่อนแต่เก่าเนาะ เอามาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟังกั๋น อันเนี้ย อนิจจัง ทุกขัง อนัตตา ต๋ายปิ๋นเหม็นเน่า ก็จ่วยกั๋น ตึงบ้านตึงจอง แต่ก่อนนี้อั้นแต่ก่ะเนาะ สมัยเมื่อก่อนอ้อนมาเนี่ย บ่ฮ้ายบ่ดีเนี่ย คนเปิ้นฆ่ากั๋นนี่นะ มันจะมีเนี่ยเมื่อก่อนน่ะ ก็เปิ้นต๋ายบ่ดีบ่ดัก อันเปิ้นโดนฆ่าโดนสังนี่นะ อากาศจะบดจะมืดนะ อากาศจะบดจะมืด อันนี้ก็ศรัทธาญาติโยมจะเอาอยู่ในมาเนี่ย นี่ เอานี่แถมบทเนาะ ก็เดี๋ยวรายจื่อมีหลายอยู่นะ เดี๋ยวลุงจะอ่านรายจื่อนะ อ่านรายจื่อแล้วก็จะได้ปั๋นปอน ปั๋นปอนแล้วก็อ่านข่าวสารงานบุญหื้อหน่อยนึ่ง บึดก็จะลองเปิดสายเนาะ อ้ายปางก่อน ฮ้ายปางก่อน จั่งดีปางหลังนะ ฮ้ายก่อนดีลุนน่ะนะ ฮ้ายปางอ้อนเนี่ย เปิ้นปางอ้อนนี่ก่อนนะกะ มาแต่อ้อนน่ะ แต่หื้อไอ้เนี่ยมาก่อนละ ฮ้ายปางอ้อน จั่งดีปางหล้า ปางหล้าก็ลุนน่ะ ก็โฮมมีมาป่าล่า ก็โฮมมีมาป่าล่า อย่าถือใผดี อย่าตื้อใผจ้า อย่าถือใผดี อย่าตื้อใผจ้า จั่งปิ๋นหมอกฝ่าปาโม กอยอยู่ต๋ามน้ำ กอยทำไปต๋ามโต น้ำเปงใดดอกบัวเปงอั้น อันนี้เป๋นกำบ่าเก่านะ ศรัทธาญาติโยมเนาะ กำแป๋เปิ้นก็มีนะ กำแป๋เปิ้นก็มี เปิ้นว่าจาใด เปิ้นว่า คนตี้ตกอับนั้นน่ะ คนตี้ตกอับนั้นน่ะ เมื่อหมดเคราะห์หมดโศกแล้ว วาสนาบุญมาวาสนาส่งก็จะได้ดิบได้ดี นั้นก็มีมากมาย ฉะนั้นก๋านตี้เฮาจะไปว่าคนนั้นเลว ต่ำซ้าเลวซ้า เลวทราม คนนั้นเก่งกาจวิเศษวิเศโส เกินมนุษย์นั้น เป๋นสิ่งตี้บ่ควรกระทำอย่างยิ่งเนาะ นะ เพราะจะทำหื้อจิตใจ๋ของคนเฮานั้น เมื่อเป๋นคนตี้อคตินะ เฮาจะเป๋นคนอคตินะ ศรัทธา เฮาอยู่ไปต๋ามน้ำ ต๋ามภาษาน่ะ อย่าได้ไปยกย่อง หรือว่ากดขี่ผู้อื่น ควรดูใบโบ ใบโบ ดอกโบนี่นะ ใบโบ มันเป๋นตั๋วอย่าง ดอกโบนี่เป๋นตั๋วอย่างตี้ดีนะ มันสม่ำเสมอโด นั้นย่อมจะ เวลา มันย่อมจะขึ้นยามเมื่อเวลากระแสน้ำ ไปต๋ามกระแสน้ำ เมื่อน้ำขึ้นมันก็ใบโบนั้นก็จะลอยปริ่มเหนือน้ำนะ เมื่อว่าน้ำลดน้ำแห้งไปมันก็จะลดไปต๋ามน้ำเหมือนกั๋น คนเฮาควรจะทำตั๋วเหมือนดอกโบใบนั้นๆ อี้นะ อันนี้เอามาเสริมหื้อนะ ศรัทธาเนาะ น้ำเปงใดก็ดอกโบเปงอั้นนะ ศรัทธาเนาะ จะถือคนนั้นเป๋นคนตุ๊กข์คนผาน คนนั้นเป๋นคนเก่งกาจ เก่งกาจสามารถนะ จาใดก็ต๋ามก็จะไปประมาทคน บางคนนี่เปิ้นก็ฮ้ายก่อนดีลุน หรือว่าดีมาก่อน ขึ้นฮ้ายตี้ลุนก็มีนะ คือเฮาคนรวยมาก่อน แล้วก็ โอ้ ปางสุดท้ายเป๋นคนดีตกยากก็มี คนตุ๊กข์ยากมาก่อน บั้นปลายจีวิตขึ้นได้ดิบได้ดี ได้ดีกับลูกกับหลานก็มี ศรัทธา แต่ลูกเปิ้นดีอะนะ ไปได้ผัวดีเมียดี เปิ้นก็จ้วยอุปถากอุปถัมภ์ หรือว่าซ้ำเติมเปิ้นเฮียนจบมาได้ทำก๋านทำงานดี อันนี้ก็เป๋นเรื่องตี้ดีเหมือนกั๋น ฉะนั้นก็ฝากไว้เนาะ เอามาอู้เรื่องนี้แถมหน่อยนึ่ง ศรัทธาญาติโยมตังหลาย ธาตุสี่ ธาตุสี่นี่มันหยัง คนเฮาดำรงสังขารของเฮานี่จะขาดเหียบ่ได้นะ ธาตุสี่ ดิน น้ำ ลม ไฟ ดิน น้ำ ลม ไฟนี่ รวมกั๋นเนี่ยก็คือเป๋นสังขารของคนเฮาเนี่ย ธาตุใดธาตุนึ่งถ้ามันสามัคคีกั๋นนะ ธาตุลมมีเฮ้ยนะ ปวดลมหายใจ๋มีไปอยู่ได้เนาะ ศรัทธา จะได้อันมีธาตุตังสี่นี่ก็คือดิน น้ำ ลม ไฟ ประชุมกั๋น เป๋นสังขารของคนเฮาเนี่ย ถ้าธาตุเฮาปกตินี่นะ ศรัทธาเนาะ คนเฮานี่มันเจ็บไข้ได้พยาธินี่เป๋นดีตี้สุดเนาะ ศรัทธาเนาะ เป๋นดีตี้สุดอะ ฉะนั้นก็จะไปประมาท เรื่องฟืนเรื่องไฟก็เหมือนกั๋นนะ เอาอีกหน่อยเนาะ เรื่องฟืนเรื่องไฟ ออกแล้งแห้งไขมาแล้วก็ผ่อเน่อ ผ่อก้อยดูแล สำหรับปลั๊กไฟก็ดี แสงก็ดี ถ้าเสียบปลั๊กละวันน่ะ ไฟมันจะเดินตลอดเน่อ ไฟจะไหลออก ถึงแม้นว่า ไอ้ตุ๊ลุงนี่ถอดปลั๊กก๋าน แต่มันถอดปลั๊กกับตู้เย็นน่ะเนาะ ตู้เย็นนี่เปิ้นจะถอดเหรอ อย่างอื่นนี่ อย่างพัดลมก็ดี เฮาบ่ใจ๊ก็ถอดเด้ เนี่ย โอ้ วันนั้นนี่ก็วันตี้ 11 เนาะ ไฟก็เลยว่ามั่งกลับมาไหม้กุฏิหลวงพ่อตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่กา ศรัทธา วันนั้นก็บังเอิญตุ๊ลุงก็ขึ้นปาตุ๊ลุงมานิตเนาะ หลวงพ่อมานิต ลุงดอยกั๋นไปกา ไปออกรายก๋านแลงโลด ไปออกรายก๋านตี้วัดปากตางเจริญน่ะ จบแล้วก็ขึ้นมา ปุโธ่ รถยังเต็มวัด แล้วก็คนก็ยีหลายยัน ปุโธ่ ลาบลอยเฮ้ยกา เปิ้นมาตานผ้าป่ากั๋นนะ ไปเข้า ไปเข้าเนาะ ไฟไหม้กุฏิข้านะกาตุ๊ลุงเนี่ย ปุโธ่ หลวงพ่อเอ่ยว่าเนี่ย ใจ๋หายวาบ ควันอุ่มหมดน่ะ นาบุญน่ะ ศรัทธา กั๋นมันได้อากาศเนี่ยนะ กั๋นไฟบุบไปเนี่ย มีอะเน่อ ตึงหลังอะเน่อ อันนี้มันไหม้เจ้นในปุ้นเนาะ อากาศมันได้เข้า ควันก็เลยอุ่ม เป๋นควันน่ะนะ ศรัทธา มันไปช็อตตี้มันไฟฟ้าแฮดวงจรบ่ โอ้ ดีกา ศาลาก็มาเยียะก๋านตี้วัดนะ หลวงพ่อก็ไปอยู่ตี้ในศาลา ตี้ในวิหาร ว่าเปิ้นติดดอกติดคำกั๋นน่ะ ก็แล้วก็สองผัวเมียละอ่อนหนุ่มเนี่ย มันจะมาหยังตี้หลวงพ่อไปหันก็ไฟอุ่มก็ปุโธ่ เอะอะโวยวายกาปุโธ่ หุยกั๋นโหเนี่ย ปุโธ่ กั๋นมีน้ำโบกป๋าหน้ากุฏิน้อยตุ๊ลุงอันนี้ไปมีอะหุ ก็มุดไปหด มุดไปหดก็มาเปิดก๊อกก็จ๊อก จ๊อกก็ไปมีแล้วก็แล้วกาเนาะ อันนี้ก็มาอานิสงส์กับน้ำโบกป๋าตุ๊ลุงแต๊ๆ ตุ๊ลุงก็คือว่าเอาน้ำมาใส่หลายๆ อี้หว่า ก่อนหน้าหั้นนะ กู้เตื้อน้ำมันแห้งเนาะ เอาน้ำมาใส่ป๋าหลายๆ มาเป๋นป๋าเงินป๋าทองเนี่ย ปุโธ่ ป๋าตุ๊ลุงพีชีไปจะหลายกั๋นหมด ก็เขามุดไปหด มุดไปหดนี่นะ ก็ปรากฏว่าไฟดับ ไฟดับแล้ว รถ อบต. ก่ำลังมา รถฉีดน้ำ เสียหาย ศรัทธาญาติโยม กุฏิหลวงพ่อนี่ตึงหลังเนี่ย ตึงอยู่บ่ได้ เปิ้นว่าสองเตื้อแล้ววะ มีหั้นปี๋นึ่งก็มึนนะแก ตุ๊ลุงยังมาเด้อ ไฟฟ้าผ่าวะ นั้นฟ้าผ่าแล้วก็รถช็อตอะ เปิ้นก็ดับกั๋นแตน แล้วก็มาคราวนี้นี่ โธ่ กั๋นตุ๊ลุงได้ลุงดอยเนี่ย มันไปเกิดเรื่องอย่างอี้นะ ตุ๊ลุงก็เพราะความรู้นะกะ ความรู้จัดบ่ได้ก็เลยลุงไป ตุ๊ลุงไปสักกำเดียวเนี่ยว่า เปิ้นก็ประมาณสักบ่าย 3 โมงแลงเนี่ยนะ แล้วก็ไฟไหม้ เปิ้นตุ๊ลุงมา กับตุ๊ลุงมานิดขึ้นมา ไฟเหลือกับควันนะกะ ว่านี่ก็เพื่อความเป๋นสิริมงคล หลวงพ่อก็อยู่บ่ได้กิ๋นหลับเนาะ ก็เลยสืบจะต๋าหลวงพ่อบ่ไหว ตั้งลูกศิษย์ลูกหา มีครูบาวันเขา ตุ๊ปี้หนึ่งเขา กู่งูลื่นเขาเนี่ย ตุ๊ปี้ศิลป์เขาเนี่ย แล้วปี้น้องตังหลายปิ้ง โอ้ย เปิ้นมากั๋นจัดหลวงจัดหลาย มาสืบจะต๋า เป๋นขวัญก๋ำลังใจ๋หื้อหลวงป้อ ขอบคุณหลายๆ เน่อ ฮับเป๋นเจ้าภาพเพลกำหยังกาเนี่ย โอ้ ก็ถึงว่าคนหลายก็คนหลายอยู่ มาสืบจะต๋า เปื้อเป๋นขวัญก๋ำลังใจ๋ ย้ายหลวงพ่อนิมนต์ไปอยู่ตี้กุฏิครูบาไว้ก่อนนี่ก่ะ อยู่ไปพังไปก่อน คราวนี้ไปก็จะได้แป๋งกุฏิหื้อหลวงพ่อ จะได้แป๋งกุฏิหื้อหลวงพ่อก็ปู๊น เดือน 8 ปิ้งปู๊น งานประเพณีวัดพระธาตุดอยน้อย จะตอดผ้าป่ากั๋น จะได้แป๋งกุฏิหื้อหลวงพ่อหื้อกำเนาะ อันนี้เป๋นธรรมดาเน่อ ก๋านไฟฟ้าช็อต อันนี้ก็เลยเอามาแทรกมาหื้อหลวงพ่อ ศรัทธาญาติโยมได้ฟังหื้อหน่อยนึ่งนะ เอาหื้อตะอี้ก่อน ถ้าได้ว่ากั๋นหลาย อันนี้ตุ๊ลุงจะได้ประกาศอันนี้กั๋นเน่อ อันตี้เปิ้นมาฮอมนะ ศรัทธาญาติโยมตังหลาย พยายามอ่านหื้อมันแล้วเนาะ ก็เปิ้นได้ฟังกั๋น เปิ้นจะได้เบาใจ๋ ตุ๊ลุงก็จะได้คลายความกังวล ก็มีศรัทธาตี้เฮาไปตานหั้นตานนี่ ไปกิ๋นไปตานตี้หั้นนี่ เปิ้นก็ฮอมกั๋นมาอี้นะ อ้าว อันดับแรกนี่ก็ขอขอบคุณเน่อ นางถนอมศรี มหาวัน พร้อมด้วยครอบครัว ปี้น้องบ้านป่าไม้แดงดอยสะเก็ดปู๊นเน่อ บ้านของอันหลวงพ่อมานิต ศรัทธาหลวงพ่อมานิตกั๋นเนาะ รวมทำบุญซื้อเครื่องส่งสำรองวิทยุ ท่านพระครูอภิวัฒน์แถม 200 บาท นี่ อันนี้ตุ๊ลุงจะแยกขัดนะ แล้วก็มีแม่แสงล่า พวงมาลา บ้านป่าไม้แดงดอยสะเก็ด ทำบุญกาน้ำกาไฟพระครูอภิวัฒน์ 100 บาท พระครูอภิวัฒน์ก็คือพระครูอภิวัฒนวิกรม อาจารย์บรรยงนะ แล้วก็ท่านพระครูอภิวัฒน์ ท่านพระครูสุเมธ ขอถาม ปัญหา ปัญหา อันนี้เปิ้นถามปัญหาเน่อ เยียะบ่ได้เอาหื้อเปิ้นเน่อนะ คันว่าตุ๊ลุงบ่ได้อันอ่านนี่ ตุ๊ลุงตึงบ่ได้หื้อใผ ต้อง มัน ถ้าว่าเปิ้นหื้อตุ๊ลุงต้องอ่านหื้อเปิ้นฮู้ก่อน แล้วก็แยกขัดนะ นางถนอมศรีมหาวัน พร้อมด้วยครอบครัว บ้านป่าไม้แดงดอยสะเก็ด ทำบุญกาน้ำกาไฟพระครูอภิวัฒน์แถม 100 บาท แล้วก็พ่อเรืองฤทธิ์ แม่พนมไพร รอดอ้อยกั๋นเนี่ย บ้านป่าไม้แดงเนี่ย รวมทำบุญซื้อเครื่องส่งสำรองของท่านพระครูอภิวัฒนวิกรม 50 บาท แม่มณีถมมา พร้อมด้วยครอบครัว บ้านป่าไม้แดงดอยสะเก็ด ทำบุญซื้อเครื่องส่งวิทยุกับท่านพระครูอภิวัฒน์แถม 100 บาท นายสวิง นางชุ่มใจ ดวงลับ ดาวลับเมฆ ดาวลับเมฆ ตำบลแม่โป่ง หมู่ 9 ดอยสะเก็ด เจียงใหม่ ฮอมเครื่องส่งสำรองแถม 200 บาทเน่อ แม่แสงล่า พวงมาลา ป่าไม้แดงดอยสะเก็ด ซื้อเครื่องส่งท่านพระครูอภิวัฒน์แถม 100 บาท แล้วก็มีศรัทธาป้อน้อยโนน ตะลิโย ป้อน้อยโนนนี่เปิ้นเป๋นป้อแก่วัดเน่อ เปิ้นขับรถมาส่งหลวงพ่อมานิต เปิ้นตานไว้ไปตังหน้าตวย แล้วก็บ้านป่าไม้แดงหมู่ 9 เน่อ ซื้อเครื่องส่งสำรองแถมหนึ่งซอง อันนี้บอกจ๋ำนวนเงินเน่อ หลวงพ่อมานิต ยอดชมพู ถาวโร นะ สำนักสงฆ์ฮอมบุญนี่ก็ฮอมเครื่องส่งสำรองจ๋ำนวน 700 บาทเน่อ 700 บาท แล้วเปิ้นอุทิศบุญกุศลไปหื้อป้อน้อยแก้ว แม่โนน ยอดชมพูตวยนะ 700 บาท แล้วเปิ้นฮอมอัน ฮอมอินเทอร์เน็ตตุ๊ลุงแถม 500 บาทเน่อ อันนั้นก็ชำระเดือนแล้วละ เดือนนี้ก็ยัง แม่จันสม เดี๋ยวก่อนเน่อ แม่จันสม แม่จันสุมเน่อ วิชัยศรีวงศ์ พร้อมลูกหลาน บ้านป่าเดี่อ หางดงอะ เปิ้นว่าบำรุงเครื่องเสียงน่ะ เครื่องส่งแถมหนึ่งซอง บอกจ๋ำนวนเงินเนาะ สามเณรอภิวัฒน์ ศรีจางวาง นี่ดอยสะเก็ดเน่อ เณรเปิ้นก็ฮอมมาหนึ่งซอง ป้อประเสริฐ แม่ยอดเรือน บัวหลวง อี้นะ พร้อมลูกหลานเน่อ บ้านแม่ใจเหนือ ฝาง ปี้น้องเมืองฝางว่ะ รวมทำบุญซื้อเครื่องส่งแถมหนึ่งซอง บอกจ๋ำนวนเงิน ป้อนานคำ แม่ทอง ไฝแดง บ้านป่าไม้แดง อำเภอดอยสะเก็ด รวมทำบุญซื้อเครื่องส่งกับพระครูอภิวัฒน์แถม อันนี้ 1,000 บาทกั๋นเน่อ อันนี้นะ 1,000 บาท อ้าว แล้วไปปึกนึ่งแล้ว เอามาแหมปึกนึ่งก่อน ต่อไปหมายมี เทศธรรมเนมิราช โอ้ แม่อุ้ยลาเน่อ แม่อุ้ยลา วงศายะ ดงหาดนาคเน่อ เปิ้นว่าขอเตศน์ธรรมหื้อแม่กำ ปี๋เกิด เดือนเกิดเปิ้นนะ ปี๋กระต่ายนะ 100 บาทเน่อ ยินดีเน่อ แม่อุ้ยลาเนาะ 92 แล้วนะ แม่อาลี กุยแก้ว บ้านดอยหล่อ เ ปิ้นรวมทำบุญก้าน้ำก้าไฟดอยน้อย 100 บาท แม่อวนกิติลังกาสันหินน่ะดู อันนี้ฮอมกัณฑ์เตสน์ 50 บาท ต๋อนอัน ต๋อนเมื่อตุ๊ลุงไปจ้วยงานฝรั่งแล้วนั่นแหละ แม่อวนกิติลังกาสันขวางน่ะ ทำบุญก้าน้ำก้าไฟ 50 บาท แม่คำแปงปทุมทา บ้านสันหินฝรั่ง รวมทำบุญก้าน้ำก้าไฟดอยน้อยแถม 100 บาท ต๋อนเมื่อไปจ้วยงานเดือน 6 เดือน 5 ปิงอะเนาะ วัดฝรั่ง ป้ออาทิตย์ แม่สง แม่สงกั๋นนะ อนุวงศ์ ก้าน้ำก้าไฟ แล้วก็แม่บัวลอย บัวลอยหน่อแก้ว ป่าแก้อีกอะฮะ อำพร แหล่งอุโมงค์อีกอะ บ้านโบกก้าง โอ้ ปี้น้องโบกก้างเน่อ นึ่งซอง บอกจ๋ำนวนเงินเนาะ ศรัทธาแม่บัวลัน แม่บัวลันเนี่ยนะ จ๋ำปาอิ่ม พร้อมลูกหลานโบกก้างสันก๋ำแปงเน่อ ฮอมก้าน้ำก้าไฟวัดดอยน้อย 200 บาท ฮอมกัณฑ์เตสน์ตุ๊ลุงยอง 300 บาท โอ้ ยินดีเน่อ สาธุ สาธุว่ะ ยินดีเน่อ แม่สมโน เนียมมโน บ้านทวีทรัพย์ พร้อมครอบครัวรวมทำบุญก้าน้ำก้าไฟฟ้า เจ้ากรรมนายเวรแถม 120 บาทเน่อ แม่แดงขุนเศรษฐ์ ตาก๋านน่ะ เวียงตาก๋านเนี่ยเนาะ อันนี้เปิ้นทำบุญวัดหนองเหงเน่อ ตุ๊ลุงป๊าบ่าพุกเอาหื้อเปิ้นเน่อ วัดหนองเหงนะ พระครูวรธรรมานาถ ปี้น้องเวียงป่าเป้า บ้านป่าจั่น เวียงป่าเป้า หมายมีแม่ขันเงิน ชัยกันทา อันนี้ดู ต๋อมอันนี้มันได้หื้อเปิ้นน่ะ เปิ้นทำบุญเจดีย์เน่อ เจดีย์ของตุ๊ปี้นัดเขานะ แม่ขันเงิน ชัยกันทา นี่เปิ้นเหล่ายาวเน่อ ดู ต๋อมอันน่ะ ดู มันตกค้างในถุงย่าม เป๋นหยัง เป๋นหยัง ยกยอฉัตรเอาหื้อเปิ้นก็ได้นะ ป๋ายปี๋น่ะ 16 พฤศจิกานี่ แม่จันทร์ฟองละออ เนี่ย โอ้ ปงดอน แจ้ห่มเน่อ ทำบุญกับวัดมอฤๅษี นึ่งซองว่ะ ดู ต๋อมอันน่ะ แม่จันทร์ติ๊บ แสงทอง รวมทำบุญวัดดอยน้อย ก้าน้ำก้าไฟ นึ่งซอง กัญญา จานะ พร้อมครอบครัวทุ่งเสี้ยว รวมทำบุญก้าน้ำก้าไฟ นึ่งซอง ตานไว้ไปหน้า บำรุงสถานี อันนี้ก็คือ บำรุงค่าน้ำค่าไฟวัดพระธาตุดอยน้อย ก็หมายมีปี้น้องลี้เน่อ เนี่ยก็ เวียงกุมกาม แม่บัวพัด มโนตัน นะ เปิ้นทำบุญ 50 บาท แล้วก็เปิ้นเอาเหม่งมาถวายตุ๊ลุงแถมนึ่งกำ เออ ดู ปอลืมอ่ะ ดู กำเขียนไว้นี่ลืมแล้วนะ ตานเหม่งตวย นางสมควร ชัยวงศา ก้าน้ำก้าไฟ 100 บาท นี่ แล้วไปแถมปึกนึ่งเน่อ เอาแถมปึกนึ่งลอ อดเอาศรัทธาเนาะ มันขำใจ๋มาเมิน ตึงเปิ้นตึงตั๋ว เฮาบ่ได้อ่านก็บ่แล้วใจ๋นะ เฮาต้องได้อ่านเนี่ยนะ ได้ฟังกั๋นอยู่เนาะ กั๋นใผบ่ได้ยินก็อู้กั๋นเน่อ ตุ๊ลุงเปิ้นเตสน์แล้วนะ เปิ้นอ่านแล้วนะ นายแดง นางทองคำ กันทายอง พร้อมครอบครัว ก้าน้ำก้าไฟวัดดอยน้อย แถม 100 บาท บ่ฮู้ว่ามา แถมนึ่งซอง บ่ฮู้ว่าเปิ้นอยู่บ้านใด เปิ้นเขียนบ้านเนาะ นายแดง นางทองคำ กันทายอง พร้อมครอบครัว อุทิศบุญกุศลไปหา ตานไปหานายมา นางเอื้อย ต่อมสังนี่นะเนาะ นางดวงดี ต่อมสัง แถมนึ่งซอง อันนี้กัณฑ์เตสน์ว่ะ แม่บุญมี ตาแก้ว นี่บ้านหนองปลาสะวายดู ฮอมเคิงส่งนึ่งซอง อันนี้ได้ฟังอยู่หั้นเน่อ แม่บุญมี วันนั้นลุงไปจ้วยงานวัดหนองปลาสะวายเนาะ อี่แม่ฟังตึงวันนะ ไอ้เนาะ แม่บุญมี ตาแก้ว หนองปลาสะวาย ทำบุญเคิงส่งแถมนึ่งซอง อันนี้เปิ้นเขียนว่าจะใด เดี๋ยวก่อนเน่อ อันนี้ปอบุญธรรม แม่ชวนพิษ วงศายะ ห้วยแสลนะ โอ้ เปิ้นฮอมกัณฑ์เตสน์ 100 บาท อุทิศบุญกุศลไปหื้อท่านดาบตำรวจประพันธ์นะ วงศายะเนาะ แล้วก็ฮอมก้าน้ำก้าไฟแถม 60 บาทเน่อ สาธุ สาธุ แล้วก็มีแม่บุญรัตน์ แม่บุญรัตน์ พรหมซาว พร้อมลูกหลาน ตานไปหน้านึ่งซอง บ่ฮู้ว่าอยู่บ้านใด แต่ตุ๊ลุงก็ลืมอะ อันนี้พระ โอ้ หลวงตามูล หลวงตามูล ประภัสสโล วัดอารามหนองเจริญเน่อ อันนี้อนุโมทนาเครื่องส่ง 200 บาทเน่อ ตุ๊ลุงนะ ขอบคุณเน่อ ดู อันนี้ก็ปะกั๋นนะ หนองปลาสะวาย งานสรงน้ำพระธาตุเนาะ แม่สุแก้ว เประกัญญา อีกอะ ดงหาดนาคเน่อ ทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ สบเตี๊ยะ ขึ้นมีสบเตี๊ยะด้วยเนี่ย ดงหาดนาค ทำบุญวันเกิดนี่นะ 20 พฤศจิกา โอ้ ไก๋อยู่ลูกน่ะ จอมตองปู้นน่ะ ร่วมทำบุญ 150 บาท เกิ่งก้าน้ำก้าไฟตวยนะ เอา หมดไปแถมปึกนึ่ง เอาแถมปึกน้อย ปึกมันจะใหญ่เหรอ แม่สายทอง หลวงคำอ้าย แม่สายทองตี้เปิ้นอยู่นี่เนาะ เปิ้นอยู่อันดอยแก้วเนี่ยนะ 100 บาทเนาะ แล้วก็แม่บุญศรี ทะวงศ์ 50 บาท บ้านดอยแก้วจอมตองนี่นะ เปิ้นจะมีงานนี่ก็ฮะเนาะ ลืมไปแล้ววันใดอะ ได้ประกาศเปิ้นอะ อันนี้เมตตาบารมีธรรมหลวงพ่อท่านพระอธิการสุทัศน์ ธนัญชโย เจ้าอาวาสวัดดอยแดนเนาะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เปิ้นก็ฮอมทำบุญเคิงส่งหยังมาตวยนึ่งซองนะ แล้วแม่บัวจีน จีนาวงศ์ อันนี้ก็ต้องฝ่ายดอยแดนเหมือนกั๋น ร่วมทำบุญก้าน้ำก้าไฟดอยน้อย 50 บาท ป้อใจ๋คำ ป้อใจ๋คำ แม่ศรีพันธ์ ศรีวันลานะ ใจ๋สัตย์ บ้านดอยแดนเนาะ เหล่ายาวปู้นนะ บ้านโฮ่ง ร่วมทำบุญแถมนึ่งซอง อันนี้ร่วมทำบุญกับพระครูอภิวัฒน์ พระครูบรรยงนี่เนาะ แม่บุญมี เงินคำคง บ้านเมืองกลางนี่นะ อันนี้เปิ้นร่วมทำบุญก๋านเคิงส่งสถานีใหม่ 200 บาท อุทิศบุญกุศลไปหาป้อสม เงินคำคงเนาะ อันนี้ป้อบุญมีนะ เปิ้นเอามาหื้อละ ป้อบุญมี อย่างเมืองกลางอะ ฝากมากั๋นหลายซอง แม่ฟอง บ้านเมืองกลาง ทำบุญเคิงส่งแถม 200 บาท ตานไปหาป้อสม เงินคำคงตวยนะ แล้วก็แม่ไฝ คำโต๊ะ บ้านเมืองกลางเหมือนกั๋น ทำบุญเคิงส่งแถม 200 บาทนะ ป้อบุญมี เงินคำคง อันนี้ 40 บาทนะ แม่ไฝ คำโต๊ะ 40 บาท แม่ฟอง เงินคำคง 40 บาท ทำบุญวัดหนองเหง ว่ะ พระครูสมศักดิ์ เอ้ย ว่ะเนาะ ก็แยกขัดเนาะ ขันธรรม ว่ะ นี่ประมาณนะ ป้อบุญมี ขันคำ ตุ๊ลุง 60 บาท อันนี้อุทิศบุญกุศลไปหาป้อสม เงินคำคง ดอยเนาะ แถมนึ่งซองเนาะ แล้วก็มีนาย อันนี้นายยะนี่นะ โอ้ ปี้น้องไตนี่นะ เปิ้นฟัง ผมฟังตึงวันละ วันไลเนี่ย ไลฟังนี่ นอนบ่หลับอะ นายยะ นางของคำแหลง ปี้น้องไตทำบุญ เปิ้นอยู่โขงเป๊าอะ อยู่โขงเป๊านะ ฟังตึงวัน ไอ้ดู ทำบุญกั๋นเตศน์ตุ๊ลุง 100 บาท ยินดีเนาะ อันนี้ปี้น้องไฮป่าคาเนาะ ไฮป่าคาก็ไปจ้วยงานวัดป่าตองวันนั้น ประเพณีเปิ้นตั้งใหม่ โอ้ย คนนักคนหลายเนาะ ขนาดเปิ้นตั้งใหม่นะ เปิ้นมีขบวนแห่กั๋นนะ มีแข่งกลองตวย มีอี่เก้ตวย เมื่อคืนก็มีย้อนยุคนะ ชูเมเกอร์ นายศรีวรรณ นางอุทุมพร ปัญญูน บ้านไร่ป่าคาเนาะ ฟังตึงวันนี่นะ ตานไปหาป้อเกิดมาเกิดนึ่งซอง อ้าว หมดไปแถมปึกนึ่ง ปึกน้อยนะ แล้วก็มีแถมนะ เอี้ย มันขำใจ๋นะ ฟังกั๋นเนาะ อ่านแล้วก็เป๋นแล้วนะ ตุ๊ลุงก็จะแยกส่งไปแล้ว ผูกก็เอาส่งอาจ๋ารย์นะ แม่รำพันธ์ ทาวันนะนะ เนาะ ทาวันนะ ทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ 67 ปี๋บริบูรณ์นะ วันนั้นเปิ้นมาทำบุญวันเกิดนี่ก็ได้ เปิ้นทำบุญวันเกิด อันนี้อุทิศบุญกุศลไปหาป้ออุ๊ยนวล ป้ออุ๊ยนวล แม่อุ๊ยคำ พิไลล่า พิไลล่า อันนี้ก็ แล้วก็ตานไปหาเตพบุตรเตวดา ป้อเกิดแม่เกิด โดยตานตุ๊ลุงยองนะ อันนี้ 500 บาทนะ โอ้ ยินดีเนาะ ปกติกับอินเทอร์เน็ตกั๋นนะ ได้มาแล้วเฮ้ย อินเทอร์เน็ต บึดฝากสลาไปแล้ว ป้ออุดม แม่สมนา แม่นก้า แม่สมพรก้า ป้ออุดม นายอุดมเนี่ยนะ นางสมพร ดวง เนี่ย ดวงชัยยา หรือว่าดาวชัยยาเนี่ยนะ 192 บ้านป่าไม้แดง ตำบลแม่โป่ง อำเภอดอยสะเก็ดเนี่ย รวมทำบุญตานไปหน้านึ่งซองนะ แม่ลำพันธ์ ทาวันนะ ทำบุญเคิงส่งแถม 200 บาท อยู่ ฮู้ว่าอยู่บ้านใดนะ แม่ลำพันธ์เนี่ย แม่ลำพันธ์ ทาวันนะ อันนี้ก็ทำบุญวันเกิดนะ ปากตางเจริญว่า แถม 100 บาทเนาะ ขอบคุณเนาะ แล้วก็แม่ลำพันธ์ ทาวันนะ ก้าน้ำก้าไฟดอยน้อย 200 บาท แล้วก็มีแม่ลำพันธ์ ทาวันนะ เกิดวันตี้ 11 กุมภาพันธ์ ผ่านมาแล้ว ปี้ย่าเนาะ อยู่ดีมีสุขอะ 2496 เปิ้นบอกว่าวันอังคารน่ะ แม่ลำพันธ์ ทาวันนะ ปู๋จากั๋นเตศน์กั๋นธรรม ปู๋จาธรรมวันเกิดเนาะ ต้านไปหาแม่อุ้ยโนน แม่อุ้ยคำ ป้ออุ้ยโนน แม่อุ้ยคำ พิไลล่าเนาะ แถมหนึ่งซอง แล้วก็มีนางพิชยา ตาลิโย บ้านป่าไม้แดง ฮอมบุญปู้นนะ ร่วมทำบุญสถานี 100 บาทเนาะ แล้วก็มีแม่ทองเพียงนา บ้านป่าไม้แดง ฮอมบุญหมู่ 9 ตำบลแม่โป่ง อำเภอดอยสะเก็ด ฮอมเครื่องส่งแถม 100 บาท แล้วก็มีทำบุญซื้อเครื่องส่ง 96 เออ ดู 500 บาท อันนี้หมายมีแม่แจ่มจันทร์น่ะ จันจริงนะ แม่แจ่มจันทร์ จันจริง จอหมดนะ บ้านตุ่นผึ้ง หมู่ 7 เนี่ย ตำบลสำราญราษฎร์ อำเภอดอยสะเก็ดเนี่ย 500 บาทเนาะ สาธุ สาธุเนาะ อ้าว แล้วแถมสามสี่ซอง อันนี้มันปึกนึ่งเนี่ย มัดไว้เป๋นอย่างเป๋นอย่างนะ กั๋วมันหายนะกะ โอ้ อันนี้เจริญพร ขอบคุณแม่ แม่จันเพ็ญ คำโพธา ปี้น้องบ้านต้าข้าม ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นว่าขอตุ๊ลุงเป๋นสะพานบุญหื้อแม่กำเน่อ แม่จะทำบุญหื้อกับต้านพระอาจ๋ารย์เอาลักษณ์ ปัญโญนันท์ ทำบุญก๋ำแปงแก้วรอบพระธาตุเจดีย์ วัดสันเหมืองเอ้ยนะ 500 บาทเน่อ กั๋นปะเปิ้นก็จะหื้อเปิ้นเน่อ อาจจะไปมอบหื้อเปิ้นนะ กั๋นก๋ายเปิ้นนั้นก่อน พูกวันฮือนี่จะได้ก๋ายเปิ้นนั้นน่ะ เอาฝากเจ๊เจก่อน ปี้เหลืองอะ กั๋วมันหายอะ ตึง 500 กั๋นนี่ ตุ๊ลุงก็ประมาทกั๋นแล้วไปนี่ 500 บาทนี่ ขอบคุณแม่จันเพ็ญเน่อ พระอาจ๋ารย์เอาลักษณ์ก็ได้ฟังอะ เปิ้นทำบุญอันนี้นะ ทำบุญก๋ำแปงแก้ว อ้าว แล้วก็อันนี้ หมายมีคุณศรัทธาพ่อสมบูรณ์ หีบทอง เออ อันนี้ปู้น เปิ้นอยู่อันแม่ริมก็หาได้ แม่นน่ะ เออ อยู่แม่ริมกั๋นนะ เดี๋ยวนี้ก็โตเมื่อวันนั้นน่ะดู แม่แก้วมูล แก้วหล้า ป้ออ้ายเขา เออ เปิ้นไป ป้อเปิ้นน่ะ บ่เอาหวังโดยทางลัดก่อน เป๋นหยังนะ เปิ้นใส่ซองมานี่นะ เปิ้นทำบุญหนึ่งซองปัจจัย แล้วก็เอารางวัลตี้หนึ่งมาถวายตวยโดย ใบหวยมาหนึ่งใบซะ โอ้ ลืมไปแล้วกะ มันได้โกรธมันด้วยนี่ มันหลังถูกก้าหน่อย มันหลังเปิ้นล่ำไปแล้วกะฮะ มันได้โกรธผมเดินแล้วเนี่ย ก๋านถูกก็จะจ้วยสร้างบุญกุศลตวยกั๋นนี่เนี่ย โอ้ ขอบคุณเน่อ อีกก็มีนะ ก็มีไปหมดอะเนาะ นายสมนึก หน่ออินตา แล้วก็นางจันฉายอีกอะ หน่ออินตา ปี้น้องดอนชัยเน่อ ป่าแดด เออ ดอนชัยป่าแดด พร้อมครอบครัวหนึ่งซองเน่อ ป้อเลิน แม่พิมพ์ เออ น่ะ อันนี้เปิ้นมาวันน่ะ เออ แม่พิมพ์เขาก็มานะวันนั้นน่ะ แม่พิมพ์เขาเปิ้นไปไหนมา เปิ้นมาแว่อะ แล้วก็อันรวมทำบุญกับน้ำกับไฟแถมหนึ่งซอง ป้อเลิน แม่พิมพ์ บ้านดอนชัย ป่าแดดนี่ ฮอมเครื่องส่งแถมหนึ่งซองเน่อ แล้วก็ป้อมาแม่โนน แม่โนนก็มาวันน่ะ หินเขียว ดอนชัยป่าแดด ฮอมมาแถมหนึ่งซอง ป้อเลิน แม่พิมพ์ บ้านดอนชัยป่าแดด ฮอมซื้อเครื่องส่งแถมหนึ่งซอง เนี่ย แต่มันบอกจ๋ำนวนเงินมา แล้วก็อัน อันนี้ป้อบุญมีนี่อ่านไปหมดแล้ว แล้วเปิ้นเอามาหื้อแล้วเนาะ เปิ้นเอามาหื้อแล้ว นี่เปิ้นเอาตี้เขียนไว้แล้วก็ อันนี้เขียนน้ำติงเนี่ย เปิ้นเอามาหื้อแล้ว แล้วขอบคุณกับป้อเล้งณรงค์ กิติวงศ์ บ้านสันต้นหมื้อเนาะ สันต้นหมื้อ อันนี้ก็ปี้อ้ายไต้โหตุ๊ลุง ก่อนนี่เปิ้นเป๋นป้อลามวัดเฮา แล้วก็เปิ้นฮอมเน่อ เปิ้นฮอมเครื่องส่งมา 1,000 บาทเน่อ ขอบคุณป้อณรงค์เน่อ กิติวงศ์ จากสันต้นหมื้อ แล้วก็มีนางกรกมล เขยกลาง มาจากบ้านเลขตี้ 192 หมู่ 13 บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ฮอมซื้อเครื่องส่งสำรองจ๋ำนวนแถม 1,000 บาทนะ จบข่าวพอดีนะ โอ้ นะ เนี่ย มันแน่นใจ๋นะ ศรัทธาเนาะ เฮาอ่านแล้วก็โล่งอกโล่งใจ๋นะ เออ ขอบคุณหลายๆ เน่อ ก็ปะตุ๊ลุงตี้ไหนก็ฮอมได้นะ ตุ๊ลุงก็จะมาประกาศ แล้วก็ได้แยกขัดเป๋นอย่างเป๋นอย่างเอี้ยนะ เนาะ ศรัทธาเนาะ เอา แล้วก็เอาปอนหื้อเกินเน่อ เอาปอนหื้อเกิน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ว่านี่มีสาระหยังตะหือตะนา ก็ได้มาตั๊กตายก็ดีใจ๋ละ ได้มาอ่านแล้วจืนนี่ก็โล่งอกโล่งใจ๋แล้ว ศรัทธา กั๋วมันคำใจ๋อะ ตึงเปิ้นตึงตั๋วนะ เจิญโฮมทำบุญเน่อ อันนี้นะ ก๋ำหนดก๋านบำเพ็ญกุศลศพพระราชทานเพลิงศพ ท่านพระครูสถิตสุภการ หรือว่าครูบาชานุ สีหนาโท อายุเปิ้น 68 พรรษาเปิ้นก็ 7 พรรษานะ ซึ่งก็เปิ้นอดีตนั้นก็เปิ้นเป๋นเจ้าวัดวัดจอมหมอก ตำบลม่อนจอง อำเภออมก๋อย จังหวัดเชียงใหม่ ระหว่างวันตี้ 22 เถิง 27 เน่อ แล้วก็อาจ๋ารย์ท่านพระครู ท่านพระมหาวิษณุจารุธัมโม อันนี้เปิ้นเป๋นอันลูกศิษย์ แล้วก็ครูบาชานุนี่เป๋นป้อครูของอาจ๋ารย์พระครู อาจ๋ารย์ท่านพระครู ท่านพระมหานี่เปิ้นไปเป๋นประธานในก๋านจัดงาน ก็เจิญปี้เจิญน้องศรัทธาญาติโยมเน่อ ไปกิ๋นไปตานกั๋น ไปสัมผัสเนาะ ไปสัมผัสตางอัน ปู๊นน่ะ ตางหมอกจามนะ หมอกจอมเนาะ จอมหมอกสุมาเด้อ วันพูกนี้ตุ๊ลุงก็จะไป จะไปตวยท่านพระครูอภิวัฒนวิกรม จะไปนอนปู๊นคืนนึ่งนะ จะไปนอนปู๊นคืน โอ้ ครูบาอาจ๋ารย์จะไปหลายก่ะ บ่ว่าจะเป๋นพระครูอภิวัฒนวิกรม พระครูสุเมธ พระครูสมหวัง พระครูสาธิตสารคุณ อาจ๋ารย์มหาประสิทธิ์ก็ดี พระครูวิภาสเขา อาจ๋ารย์วรรณชัยเขา ท่านพระครูวรธรรมนาถเขา โอ้ หลายก่ะเน่อ เปิ้นจะไปกั๋นนะ ไปกิ๋นไปตานกั๋น พระครูโอนอยู่ปู๊นแล้วเนาะ เปิ้นก๋ายวันนั้นเปิ้นแซวมาเนาะ เปิ้นโทรมา อ้าว อันนี้ก็ พวกก็ปากั๋นไปเน่อ ปากั๋นเนาะ ต่อไปประกาศข่าวสารงานบุญต่อไป โอ้ เวลาก็บ่เยอะแต๊ เหลือ 7-8 นาทีก็เดียว เจิญโฮมทำบุญนะ วัดบ้าน เปิ้นมีงานวันเดือน 6 ปิงก่อนเนาะ 6 ปิงนี่ก็มีหลายตี้ วัดบ้านปาง วัดบ้านปางนี่เปิ้นก็จะมีงานในระหว่างวันตี้ 6 เถิง 8 เน่อ มีนานะ มีมหรสพตลอดงาน แล้วก็เจิญโฮมทำบุญเป๋นเจ้าภาพ โคตานย้อนยุคเน่อ 60 ตุ๊นนะ เต้าสิริอายุของครูบาเจ้าศรีวิชัย 60 ปี๋ 60 ตุ๊น ตุ๊นละ 1,000 บาทเน่อ ตุ๊นละ 1,000 บาท ในวันตี้ 7 นะนี่เปิ้นก็เวลา 15 นาฬิกา 3 โมง บ่าย 3 โมง วันตี้ 7 นะ เปิ้นก็จะมีก๋านแห่โคตานแบบย้อนยุคอย่างปี๋แล้วอะกะ ต๋ามจารีตฮีตฮอยเดิม ตี้วัดบ้านปางเน่อ แล้วก็เปิ้นก็จะมีมหรสพต่างๆ โดยก็ไปกิ๋นไปตาน ตุ๊ลุงก็จะได้ไป เปิ้นนิมนต์มานะปี๋เนี่ยเนาะ มีหลายตี้ วัดบ้านปางก็ดี วัดห้วยกานโดยเน่อ ห้วยกาน อำเภอบ้านโฮ่ง วัดดุงเหนือโดย ดุงเหนือก็จะมีวัดสิริมังคลาจารย์นะ ตี้น่ะ ตำบลเดียวกั๋นเนี่ยนะ แล้ววัดป่าหกฟ้า ป่าหกฟ้าปี๋นี้เปิ้นจัดหนักเน่อ อาหลวงโดยครบ 9 ปี๋ของก๋านตั้งสำนักวัด ตั้งสำนักสงฆ์บ้านวังทานทอง ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 4 มีนาเน่อ วันพุธตี้ 4 มีนานะ รายละเอียดเปิ้นมีไหนก็เดี๋ยวก็อ่านย้ำเนาะ เจิญโฮมทำบุญสรงน้ำอัฐิธาตุ สรงน้ำอัฐิธาตุของ และรูปเหมือนของครูบาบวรสุขบด หรือว่าครูบาสุข ชาตะสุโข แล้วก็สรงน้ำพระธาตุเจดีย์โดย ณ ตี้วัดป่าซางน้อย หมู่ตี้ 1 เน่อ ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน ในวันพุธตี้ 4 มีนาคมเหมือนกั๋น ต๋อนเจ๊าก็จะมีก๋านเจริญพระพุทธมนต์ ต๋อนบ่ายก็จะมีแข่งก๋องโลงด้วยเน่อ แข่งก๋องโลงโดย เปื้อสืบทอดวัฒนธรรมประเพณีล้านนา ก๋างคืนก็มีมหรสพตลอดงาน ขอหื้อ ฝากประกาศงานโดยต้านอาจ๋ารย์สวัย ทองพันช่างนะ กรรมการวัดดอน วัดป่าซางน้อยเน่อ อันนี้วันตี้ 4 เน่อ ป่าซางน้อย อันนี้ก็เปิ้นมีงานเน่อ เปิ้นจะปอยโหลงเนาะ ปอยโหลงก็ 5 6 7 8 มีนา เปิ้นจะปอยโหลงนะ ปอยโหลงตี้ไหน วัดสุวรรณาวาส บ้านดงลินคำนี่นะ ตำบลสันโป่ง อำเภอแม่ริม จังหวัดเชียงใหม่ โห วัดเปิ้นตึงกั๋นก็เลยเอามาประกาศเนาะ วันตี้ 5 ตี้ 6 ตี้ 7 เน่อ มีนานะ เปิ้นจะปอยโหลง ก็ไปกิ๋นไปตานกั๋นนะ โดยมีต้านพระสมุสมบัติ โอภาโส เจ้าอาวาสเนาะ ป้อหลวงสมยศเขา ป้อหลวงบุญศรีเขาเน่อ อ้าว ต่อไปเจิญโฮมทำบุญ อันนี้เปิ้นจะมีงานโบสถ์ตี้วัดจ้างก้ำเน่อ วัดของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท ปท 9 ปท 7 ปริญญาธรรม 7 ประโยค 22 มีนาเถิง 26 เมษาเน่อ 22 มีนาเถิง 26 เมษา 63 เนี่ย ปี๋ตี้ 15 แล้วเน่อ วันตี้ 24 นั้นเปิ้นจะแห่นาคจากวัดบ้านก่องมาต๋ามลำดับเนาะ ต๋ามอย่างกู้ปี๋น่ะ โบสถ์เณรอยู่ 30 ตุ๋น โบสถ์ตุ๊เจ้าอยู่ 20 ตุ๋นเน่อ ใผจะเป๋นเจ้าภาพโบสถ์เณร โบสถ์เณรนี่ตุ๋นละ 1,500 บาท โบสถ์พระโบสถ์ตุ๊เจ้านี่ 2,500 ถ้าน้ำปานะก็วันละ 1,500 บาท ถ้าเพลนี่ 2,500 บาท ข้าวยาคูข้าวตุ้มต๋อนเจ๊าก็ 1,000 บาทเนาะ ติดต่อได้ เป๋นเจ้าภาพได้ตี้ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เบอร์โทรศัพท์เปิ้น 086 187 5325 086 187 5325 ติดต่อได้ทุกเวลา เจิญโฮมทำบุญเน่อ อันนี้ไหว้สา โอ้ อันนี้ปูนกั๋นเน่อ ไก๋อยู่ พฤษภาเน่อ 23 พฤษภาเน่อ โอ้ ครูบาเปิ้นลืมเฮา นิมนต์เน่อ ครบรอบ 1 ปี๋นะ ก๋านทำบุญครบรอบ 1 ปี๋ ในก๋านจากไปของต้านครูบา ครูบาวัดศาลานะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ เปิ้นจะมีงานครบรอบปู๊น 23 พฤษภาปู๊นน่ะนะ จะได้ไปโฮมอยู่ เปิ้นจะได้ทำบุญบำเพ็ญกุศล ทักษิณานุปทานครบ 1 ปี๋ พระครูพิพิธปุญญาภิรัตน์ หรือว่าครูบาเจ้าอินตา กตปุญโญเนาะ โดยเมตตาบารมีธรรมหลวงป้อเปิ้นได้ฝากประกาศพระครูโชติสุวรรณสอน 23 หน้านี้ก็ต้านพระครู แต่ว่านี่ แต่ว่าวันซืนนี้เมตตาบารมีธรรมเจ้าคณะจังหวัดละปูนเนาะ พระเทพรัตนนายกเปิ้นได้เป๋นองค์เตสน์ 23 หน้านี้จะเป๋นอัน ต้านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโนเนาะ เปิ้นจะมาเตสน์นะ เปิ้นเตสน์ทุกวันตี้ 23 เนาะ ทุกวันตี้ 23 ของเดือน ตี้วัดอัน ตี้วัดศาลา ตำบลน้ำแพร่ วัดดอนชัยเนาะ วัดดอนชัยก็คือตุ๋นแฮนน้อย เปิ้นจะมีปอยหลวงเนาะ ปอยหลวง ในระหว่างวันตี้ 6 7 8 มีนาเนาะ 6 7 8 มีนาคม โอ้ ก็มันก็จับอันเดือนอัน 6 ปิงเหมือนกั๋นน่ะเนาะ เปิ้นมีปอยหลวงหลายอย่าง ก็ไปกิ๋นไปตานกั๋นเนาะ ต้านอาจ๋ารย์ตุ๊ปีเปิ้นก็ฝากประกาศมานะ แล้วก็ป้อกำนันก็เนาะ ป้อกำนันนคร สิงห์แก้ว แล้วก็คณะศรัทธาตุ๋นแหนน้อย ดอนชัย แม่จันเลื่อน แม่จันเขาน่ะ แม่จัน จันชัยเขาเนาะ เอาต่อไปอันนี้ วัดดอนชัยมีนี่เหรอ เปิ้นจะมี เปิ้นจะปอยหลวงหลายอย่างเนาะ งบประมาณ 2 ล้านปลายกั๋นเนาะ อันนี้ก็ต้านอาจ๋ารย์ต้านพระครูสาธรวีรกิจ เจ้าคณะตำบลต้าวังป๊าว ต้านอาจ๋ารย์อุทัยนะ อินทปัญโญ เจ้าอาวาสเนาะ ป้อกำนันนครสิงห์แก้ว กำนันตำบลต้าวังป๊าว แล้วพร้อมด้วยไวยาวัจกร ก็ไปกิ๋นไปตานกั๋นเนาะ 4 มีนาเนาะ เปิ้น อันนี้ประกาศไปแล้ว มันมีหลายตี้อะนะ ต่อไปวันตี้ 1 ถึง 10 เมษาเนาะ วัดโบสถ์น้ำดิบ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัด ทนงชัยยาพลโน ครูบาหนุ่มเฮานะ เปิ้นจะมีงานโบสถ์เณรภาคฤดูร้อน 1 ถึง 10 เมษาก็ เปิ้นจะขอเอาอายุตั้งแต่ 10 ปี๋ถึง 13 ปี๋เนาะ จะบวชจ๋ำนวน 15 คนนะ อันนี้ของคณะสงฆ์ตำบลน้ำดิบเนาะ ต้านประธาน อปต. ต้านพระครูปลัด ทนงชัยยาพลโน ต้านอาจ๋ารย์พระศิลป์ ฐานวุฒโธ เลขา เปิ้นจะมีโบสถ์เณรภาคร้อน 1 ถึง 10 เมษาเนาะ ตี้วัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซางเนาะ เปิ้นโบสถ์กู้ปี๋กู้ปี๋อะ เปิ้นจะเอาขี่คอ เอานาคขี่คอนะ แห่ลูกแก้ว ก็ไปสมัครกั๋นได้ มีหลายตี้เนาะ วัดพระบาทตากผ้าก็ดี วัดจ้างก้ำ วัดดุงหลงนะ วัดพระเจ้าตุ๊นหลง โอ้ คณะสงฆ์ดอยหล่อแถมเปิ้นจะมีงานโบสถ์เณรภาคร้อนกั๋นกู้ปี๋กู้ปี๋อะ 14 15 อันนี้แล้วไป แล้วไป กุมภา กุมภา อันนี้เขียนรวมเนาะ 1 ถึง 7 มีนาเนาะ ศรัทธาญาติโยมเนาะ เปิ้นจะมีงานออกเมรุพระราชทานเพลิงศพ โดยเมตตาบารมีธรรมพระเดชพระคุณพระโสภณ กิตติธาดา อาจ๋ารย์ต้านพระมหาสงครามนะ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดบ้านก้องเนาะ วันตี้ 1 มีนาก็เปิ้นจะหลากผาสาทนะ ปอยล้อนะ เปิ้นจะหลากผาสาทอาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาเนาะ ไปสู่วิหาร เอาจากวิหารน่ะ ไปสู่ปราสาทเมรุไม้นกหัสดีลิงค์ ในวันตี้ 7 ก็เป๋นวันพระราชทานเพลิงศพเนาะ ในวันตี้ 1 เถิง 7 มีนา ตี้กู่กุดเนาะ หน้าวัดบ้านก้องหั้นแหละนะ ก็ไปกิ๋นไปตาน ใผจะไปออกโฮงตานก็ดี ใผจะไปฮับสัง ใผจะไปปู๋จุมปู๋จา ตุ๊ลุงก็จะได้ไป ได้ฮับนิมนต์ เปิ้นว่าขอไปจ้วยงาน ตุ๊ลุงก็จะไป เถิงปิ๊นนั้น พระครูเก่ากำแล้วเนาะ อันเนี้ยนะ ก่อนตุ๊ลุงเกยปิ๊นพระฐานานุกรมเปิ้น 1 เถิง 7 เนาะ ตี้วัดบ้านก้องนะ ต่อไป ต่อไป ต่อไปมาเถิง อ๋อ วัดตุ่นแก้ว 13 14 15 มีนาเนาะ เปิ้นจะมีก๋านสรงน้ำพระธาตุประจ๋ำปี๋ครูบาแก้วตวย แล้วก็วางศิลาฤกษ์อุโบสถ ตี้วัดตุ่นแก้ว อธิวราราม ตำบลบ้านเรือน อำเภอป่าซางเนาะ ในเริ่มวันตี้ 13 14 15 มีนานะ ก็ไปกิ๋นไปตานกั๋น ต้านพระครูรัตนสิริวัฒน์ หรือว่าตุ๊ปี้เอ เจ้าคณะตำบลเนาะ เปิ้นก็ฝากประกาศมา ตุ๊ลุงก็จะได้ไปจ้วยอยู่ จะไปเก็บดอกแก้ขาวอยู่ หมอกด้วยกั๋นฮะ แล้วก็มาเถิง 4 มีนา อันนี้ประกาศไปละ 1 เถิง อันนี้หนองโบ หนองโบกอข่านี่เปิ้นจะมีปอยหลวง 21 22 23 มีนาเนาะ ปอยหลวงวัดกอข่าหนองโบ ของครูบาอินเขานะ เปิ้นจะมี 21 22 23 มีนาคม ปอยหลวงกอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซางเนาะ แล้วก็วัดศรีชุมโพธาราม จะมีปอยหลวง 27 28 29 มีนาเนาะ 63 นะ ปอยหลวงหลายอย่างตี้วัดศรีชุมโพธาราม ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูนเนาะ ต้านพระอธิการฐิติวัฒน์ ฐิตเมธี ฝากประกาศมา เปิ้นขอตุ๊ลุงไปตวย ก็ถ้าได้ไปอยู่ 15 เถิง 16 มีนา นี่แหละมันแตดกั๋นเนี่ยกะ 15 16 มีนาก็วัดหนองสูนเนี่ย เปิ้นจะอาบน้ำธาตุเนาะ เปิ้นจะสรงน้ำพระธาตุเนี่ย ตุ๊ลุงก็ว่าเปิ้นนิมนต์ไปเหมือนกั๋นน่ะ 15 16 มีนา มีพระแข่งบอกไฟปู้นนี่นะ นะ มีซอตวย ปู้นน่ะ หนองสูนนี่ก็ตำบลหนองป๋าสะวาย อำเภอบ้านโฮ่งเนาะ 15 16 มีนา ตางอัน ปอจ๋ารย์นะ ปอดม เปิ้นฝากประกาศมา แล้วก็ต่อไปก็มีงาน 21 22 23 มีนา อันนี้ก็ 21 22 23 มีนา อาบน้ำธาตุเนาะ อาบน้ำธาตุวัดปทุมสราราม ก็คือวัดสันปูเลย ตำบลศรีเต๋งอะเนาะ อำเภอบ้านโฮ่ง จังหวัดละปูน เปิ้นเขียนมาว่า วันตี้ 21 มีนานั้นประกวดนางฟ้าจำแลง 22 มีนานั้นพบกับนิดเทิดไทย แล้วก็มีมวยตวยนะ 23 มีนานั้นก็มีชูแมกเกอร์ มีซอกลางวันตวยนะ อ้าว ตี้วัดสันปูเลย หรือว่าวัดปทุมสราราม อำเภอบ้านโฮ่งเนี่ย อันนี้หยังนี่ อันนี้แล้วไป แล้วก็ต่อไปก็งานบุญครบ 9 ปี๋นี่ก็ว่าไปแล้วเนาะ ตี้ทกมามือนะ ทกมามือนี่ก็เปิ้นจะมีงานครบ 9 ปี๋ ทำบุญวันตี้ 4 มีนา สารวัตรถนอมฝากประกาศมาตวย แล้วก็มีวัดหนองผาขาวเนาะ วัดหนองผาขาวนี่เปิ้นขอเจิญโฮมทำบุญ เปิ้นจะมีก๋านถวายตานวิหารพระเจ้าขาว วิหารพระเจ้าขาวเนี่ย 100 ปี๋กั๋นเนาะ ศรัทธา ใผใค่หันอันชมบารมีเนาะ พุทธศิลป์สมัย 100 ปี๋นะ เปิ้นแป๋งพระเจ้าอะงามอะ ศรัทธา พร้อมด้วยเสนาสนะวัดหนองผาขาว เปิ้นจะมีพิธีอบรมสมโภชพระพุทธปฏิมากร แล้วก็พระพุทธบาทจำลอง พร้อมด้วยพระธรรมจักรหินมงคล ณ วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน ระหว่างวันตี้ 24 24 นั้น เมื่อค่ำเมื่อคืน เปิ้นก็จะมีสวดมนต์ตัน แล้วก็จะมีเตสน์น้ำเตสน์ธรรม โกนข้าวติ๊บหยังนะ สวดเบิกกั๋นนะ 25 นั้นก็เปิ้นก็เบิกเนตรอะนะ มีนาเนาะ 24 25 มีนา ตี้วัดหนองผาขาว เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถิตสารคุณ เปิ้นฝากประกาศมาเนาะ แถมงานนึ่งก็ อันนี้งานปอยหลวง สมโภชปอยหลวงเนาะ ซุ้มประตู๋ก๋ำแปง แล้วก็ถาวรวัตถุต่างๆ วัดหนองมะจับ ตำบลแม่แฝก เขต 1 อำเภอสันทราย จังหวัดเจียงใหม่ ระหว่าง 19 มีนา โอ้ แล้วไปแล้วกั๋นเนี่ย เออ มีนาไปเนาะ 19 เถิง 22 มีนาเน่อ ตี้วัดหนองมะจับเนี่ย ตุ๊ลุงเกยไปละ ไปตวยหลวงพ่อปิ๊นอันเปิ้นฉลองอยู่เนี่ย เปิ้นฉลองพัดยศก็ฮะ ไปฉันเพลน่ะ 22 มีนา 22 มีนา 63 นี่เปิ้นจะมีก๋านบรรจุพระธาตุเจ้าเน่อ ตี้วัดวังดิน ตี้วัดวังดิน ตำบลโขงเป๊า อำเภอจอมตองเน่อ 22 มีนา เปิ้นจะบรรจุพระธาตุตี้พระธาตุเจดีย์นะ ตี้วัดวังดินเน่อ ตำบลโขงเป๊า อำเภอจอมตองเนาะ แล้วก็อันนี้ก็เป๋นข่าวสารงานบุญ ถ้าว่าขาดตกบกพร่องไปก็ขอสุมาอภัยกับศรัทธา กับเจ้าภาพเปิ้นเนาะ กับเจ้าภาพเปิ้น เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะได้เปิดสายเน่อ โทรมาผ่อลอ ปี้น้องอยู่ตางใด อันนี้สายไก๋ก่อนเนาะ อ้าว สายแรก เจริญปอน เจ้า ไหว้สาเจ้า โอ้ นี่ปะกั๋นเมินเนาะ อ๋อ แม่น้อยอะ เจ้า อ๋อ ก๋ำลังมากิ๋นก้อนแล้วเดี๋ยวนี้นะเจ้า อันคอมตุ๊ลุงมันลุมันเส ใจ๋ก็ละหีเหมือนกั๋น ถ้าหากเป๋นคนก็กิ๋นเดินปัน ถ้าเป๋นตะวันก๋ายมอนแล้วเจ้า เป๋นโลกธรรม มีใหม่มีเก่า มีหนุ่มมีเฒ่า มีญิงมีจาย อดใจ๋เอาเต๊อะ ผู้ฟังตังหลาย บ่เมินเต้าใดคงได้ใหม่เจ้า ผอ.ของเฮาบ่ป่อยหื้อเน่า คงเอาอันเก่าจงลงน้ำปิง เอาใหม่เอ๊าะเอ๊าะ ตี้มันซิงซิง เอาใหม่ เอาเก่าจงปิง จุ๋มไปหายจ่อย จุ๋มไปหายจ่อย เจ้า เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ลากถือถือนะเจ้า ภาษาไทยแปลว่า ลากลากถูถู หรือว่าถูล่าถูกังนะเจ้า กำยองวันละกำนะเจ้า เจริญปอน ไหว้สาเจ้า อันเก่าขว้างลงน้ำปิงนี่ เสียดายอยู่ครับ ลุงรุ่นไป 5,000 ปลายแล้วนี่ กาซ่อมอะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่จันทิพย์มาแล้ว เกตการาม โอ้ ใจ๋ดีแล้ววันนี้ได้โอ้ค่ะ เออ เออ น้ำท่วมน่ะเกยได้ตักอยู่นะเจ้า แห้วก็เกยได้ข่าวเจ้า เออ แต่สมัยเมื่อก่อนนะแด้ เจ้า โอ้ จ้างเปิ้นหาบ หาบน้ำ จ้าง ฮับจ้าง หาบละ 3 บาทอะ 3 บาทอะ เออ มันยังมีหมดอะเมื่อก่อน น้ำปูเบอร์ 16 เกิดนานก่อนอะ ลากเตย ลากเตยบ้านเนาะ เจ้า ลากเตย ลากเตยอะ เออ จะได้ถามแม่น้อยนะ ลากเตย ลากเตยเนี่ย ภาษาไทยเขาว่ายังไง ลากเตย ลากเตยเนี่ย เออ แม่ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า โอ้ ขอบคุณแม่จันทิพย์นักๆ เด้อ เจ้า โอ้ บุญฮักษา เจ้า ขอบคุณเจ้า โอ้ เจ้า ขอบคุณเจ้า สาธุ สาธุ สา ไหว้สาเจ้า แม่จันทิพย์ เกตการามเน้อ เจริญปอน กราบนมัสการท่านอาจารย์คนดัง อ๋อ หลวงพ่อมานิตมาแล้ว จิ้มสองกำมากินปุ๊บเลยอะ โอ้ บุญแต๊ๆ คิดถึง คิดถึง ใจ๋หายว่า ว่าติดไฟไหม้เท่านั้นอะ นั่นกะ ก็นึกว่า โอ้ หลับลอยได้ โอ้ อันยังคนเดียวใจอะ เป๋นเนี้ย ถ้าเปิ้น อันนี้ก่อนเนาะ สร้างก็จะได้ไปทำบุญร่วมกันเลย สร้าง โอ้ ปุ้นอะ จะต้านผ้าป่าครั้งยิ่งใหญ่นะ แล้วก็แปดปิ๊งอะ แปดปิ๊ง แปดปิ๊งปุ้นก่อน แปดปิ๊ง แปดปิ๊ง ไก๋อยู่ อันเครื่องลุ เครื่องลุเนี่ยเป๋นอย่างถ้าคนลุเนี่ยยุ่งๆ เนาะ ครับ แม่นๆ แม่นครับ เอา แบ่งเวลาให้เปิ้นเอิ้นกั๋นแหเนาะ อ๋อ คิดถึง คิดถึงเน้อ โอ้ ยินดีอ่ะเน้อ เออ กู้หู กู้ฮา กู้เทศนาธรรมด้วยกั๋น สาธุ บุญฮักษา ไหว้สาเน้อ สาธุ โอ้ เข้ามาใหม่ เข้ามาใหม่ เอา ขอบคุณหลวงพ่อมานิตเน้อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่บุญพินมาละ เปิด 104 แต่เจ๊าละก่ะ เอา หกมันบ่ดังอะ เออ ก็ไปยิงหัวตุ๊ลุงออกก่อน ได้ตันไหว้สาตุ๊ลุงอยู่ เออ ลำทุ่งแต่ก่อนนะ เอาขูดนะตุ๊ลุง เออ มีใครเนี่ย มันหลุดนะ มันจะใครหัวใจหัว เออ แม่นเนาะ อ๋อ มันเป็นหัว เออ น้ำท่วมก่อนนี่มันเป๋นหวายอะแม่เนาะ แล้วเปิ้นเอาอันยาง ใช่ เออ เปิ้นเอา แม่น หยังก็จะขี้หญ้ามาตานะ เปิ้นนี่มันจืมอะ แต่ละขี้ขย้าอะ เออ ถ้าเอาจิ้ว เอาใส่นัก เอาก็เอาบ่แป้ตุ๊ลุง เออ เอามัน นั่นน่ะ ช่วยเนาะ โอ้ รุ่นนี้ได้ตักน้ำพุงเลยนะ เออ ดีใจ๋ตุ๊ลุง ว่าเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่นักๆ เน่อ ครับ สาธุ แม่บุญพิน หมอน้อยเฮาเนาะ โรงพยาบาลลานนา ขอบคุณแม่บุญพิน เจริญปอน วันนี้มาแตนเปิ้นเนาะ จ้า ตุ๊ลุง โอ้ อันนี้นาบุญ บก.5 แม่ไข่แก้วเนาะ แม่นเน่อ เจ้า เออ โอ้โห เจ้า แม่นเจ้า วงคำ แม่น จ้า บอกว่าตุ๊ลุงไปไหน สบายจ้า เออ มันสบายดีอยู่ แต่ว่าอันคอมนะกะ มันสำหัน มันสบาย เออ เจ้า โอ้ โอ้ แล้วสมัยเก่านี่ สาวน้ำหนุ่มสมัยนั้นนี่เปิ้นใส่ก้างหล่อ ตุ๊ลุง เออ เออ นั่นกะ เออ อาศัยบ่รอดน่ะ อัน ทางเฮาเอาน้ำผึ้งโยงลงไปนะ ปล่อยลงไปลึกๆๆ ก่อนลุง เออ เออ เฮาก็ย้านเนาะ อาก๋านเจ้าของเปิ้นสั่ว อ่ะ กำกะเงินบุญมันนะ ปล่อยมันลึกๆๆๆ บุ่ม เออ เออ แล้วก็น้ำก่อนเนี่ยมันก็เดือนเมษาเนี่ยน้ำมันแห้งเนี่ย ก็ เจ้า ตักก็บ่ตักได้ดินตะกอยเขา อันนี้ก็จะหลุมนะครับ น้ำมันก็ขุ่นเลย โอ้ย จะหลุมในก้ามนี่ เออ สาวสิเนี่ย เปิ้นเจ้าเปิ้นค้าง เอาว่าน้ำถุงไปเซิง เขาก็ฮู้ตี้เซิงหมดอะ ไปเอามาอยู่ไหน อ้าว พอดีนะ เอาพวกค้างนี่นะ เออ เออ เวลาเอาตักไปตักไปก็เอาโจงลงไป แล้วก็อัน งูก็มันไปตำใส่น้ำบ่อ หลุดเองอะ จัก เวลาตักน้ำขึ้นมาก็ลุงบ่โจ แม่นเนาะ โจก็ได้หลายหน่อยเดียว น้ำโปโหยเนี่ย เอาอันขี้คังมายากั๋นนี่เนาะ เออ เจ้า ก่อนนะ อันเดียว ขอยินดีแม่ไข่แก้วเน่อ โอ้ เจ้า ไหว้สา เจ้า สาธุ สาธุ แม่ไข่แก้ว ตำบลนครเจดีย์เน่อ บ้านบก.5 เอาเข้ามาใหม่ เข้ามาใหม่ 089-955-6506 สายไก๋เข้ามา เมืองฝางยังมาสักสายเต๊อะลูก 089-955-6506 อันนี้เป๋นเบอร์โทรตุ๊ลุงเน่อ วันพูกนี้ก็ปากั๋นไปเน่อ ศรัทธาญาติโยม บางพ่องเปิ้นก็จะเอาโฮงตานไป พูกตุ๊ลุงก็จะไปโดยต้านพระครูอภิวัฒนวิกรมตี้วัดจาม หมอกจามเน่อ อมก๋อยนะ เจริญปอน ติดแล้ว สวัสดีเจ้าตุ๊ลุง โอ้ แม่สมคิดอะ เจ้า โอ้ แม่แต แม่แต แม่แฝก แม่แตเนาะ เจ้า ฮะ เฮ็ดเติงเหียบ่ต้องอะ เออ วันนั้นกะอันตุ๊ลุงว่าน่ะ โอ้ ได้ วันนี้อันได้มาแตนเปิ้นนะกะ อ๋อ วันนี้มวยแตนอยู่ เออ มาแตนต้านสาธิต เปิ้นนั้นมีภาระธุระเนาะ ได้ฮับ เจ้า ได้ฮับอัน เขียนไลน์มาบอกว่า ตุ๊ลุงวันพูกแตนอาจ๋ารย์สาธิตกำเน่อ แล้วผมจะต่อ 5 โมงเถิง 6 โมง 7 โมงปู้นเนาะ เนี่ย เปิ้นแบ่งเวลา เจ้า ตุ๊ลุงก็เป๋นอานิสงส์เนาะ ได้แตนเปิ้นก่อนนะ ได้ป่อยลุ่มไว้พ่องก็ดีนะ มันกัดลุ่มมาหลายวันแล้วเนาะ อ๋อ แม่สมคิด แม่แฝก แม่แตเนาะ แม่แตเจ้า เออ แม่แต แม่แต โอ้ ขอบคุณหลายๆ นะแม่เนาะ เจ้า โอ้ สาธุ ถ้าได้ยินฟังเสียงตุ๊ลุงมาเมินละ เออ เป๋นหยังได้ฟังอะ เออ ค่ำๆ กับวันศุกร์ ก็ตึงแหง เออ นมัสการนะเจ้า เจริญปอนนะ แม่สมคิดนี่ลูกเปิ้นเป๋นนั่นด็อกเตอร์กั๋นเนาะ นี่นะ จะธรรมดานะเนี่ย ลูกเปิ้นเป๋นด็อกเตอร์ เป๋น ผอ. ตวยอีกอะฮะ หลายท่าน เปิ้นก็เกยโทรมาหลายครูบาอาจ๋ารย์นะเนาะ ถ้าจบนี่แล้วก็ศรัทธาญาติโยมเฮาก็มาฟังก๋านสวดมนต์ โดยท่านอาจารย์เชื้อนะ ตุ๊ปี้เชื้อนี่เปิ้นเป๋นตั๋วแทนของอาจารย์ท่านมหาวิษณุ ท่านได้อยู่ปู๊นละ เนี่ย อยู่ปู๊นละ อยู่ตี้งานหมอกจ๋ามกะ เออ จ๋ามหมอกเนาะ เออ กดก็บ่ไปนี่ อันนี้ก็เยียะกระด้างเกิ๊กเดิ๊กจ้าน โอ้ เดี๋ยวมาแลไขแต๊ก้าเนี่ย โทรศัพท์เนี่ย มันหุดลุงเหรอ กระด้างเกิ๊กเดิ๊กเหรอ เดี๋ยวก่อนเนอะ ใจ๋เย็นๆ กั๋นเนอะ 298 นี่นะ เต๊กไปดีๆ อะ ตุ๊ลุงหูดไปไหนก็ได้เหรอ เดี๋ยว ป้าน้อยว่ามันเต็มอะ ตุ๊ลุงเนี่ย มันเต็ม มันหยังเต็ม ผมจะจ่างนี่ เอาขว้างไอ้พ่องร้อยอะ มันก็หยังก็หมดอะ คนลุงได้เฮ้ย เดี๋ยวก่อนเนอะ ดู หูดไปติ๊กๆ โอ้ ไปนี่ดูเอา เออ เอา ติดละ ติดละ อ้าว ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ปานี อ๋อ ก็ตื่นหาเนาะ อันนี้ แม่ปานี ดีแล้วเนาะ ดีแล้วเนาะ เจ้า แม่ปานีตุ๊ลุงเวียงหลวงร่องเน่อ อ๋อ แม่ปานีเนาะ อ๋อ ก็ตื่นหาตุ๊ลุงเมินละ แม่ปานี เงียบไป อ้าว ต้นผึ้ง เจ้า โอ้ ฟังเจ้าละ มาแล้ว มาแล้ว ลุกตั้งแต่ตี 2 ตุ๊ลุง โอ้ ดีกะ ได้ไหว้พระตุ๊ลุง ฟังเพลงตุ๊ลุงม่วน ตุ๊ลุงเพลงนักตุ๊เจ้านะ อันดีนาวนี่เปิ้นดักลูก มัน 96 มันดักไปกำเจ้า เออ บ่ดัก บ่ดัก ทำดีแล้ว ทำลูกทุ่งก็ดังดีแล้ว กั๋นฟังครั้งแรกนี่นะ เป๋นเพลงอมตะนิรันดร์กาลสมัยมันเก่ามันก๋านทุนก็นะ เออ อันนี้ตุ๊ลุงออกอ่ะ เพลงเก่ามันฟังมันม่วน ตุ๊ลุงก็เพลงเก่า เพลงเก่า อย่าม่วนดีนี่ล่ะ เพลงเก่าอ่ะ เออ ลูกทุ่งวิดีโอตี้หันลุงดงก็ดังเหรอ เออ เออ อันนั้นนี่มันพลาดแล อันนั้นนี่ โอ้โธ่ เออ ธุรกิจ ดังดีโธ่ ชัดเจน น่าไหลมานี่ ไหลมาดีนาวเนี่ยกำ เออ อ่ะกะ ตุ๊ลุง ให้ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณแม่ปานีนักๆ เน่อ ตุ๊ลุง ตุ๊ลุง สาธุ เห็นไหม ตุ๊ลุงตี้หอมไปอย่าหอมตุ๊ลุงเน่อ เจริญพร ไปนะเจ้า แม่ปานีต้นผึ้งเนาะ ก็เดี๋ยวแม่บุญศรีจะโทรมาแล้ว เจริญปอน ไหว้สาตุ๊ลุง เออ ป้อเล้งอะ ป้อเล้งบุญตันเนาะ ใช่แล้ว น้องเบลอะครับ เออ สุมาเด้อ น้องเบล เออ น้องเบล ฟังตุ๊ลุงไปก็หลับไปเนาะ เออ ไปเป๋นหยังก่อ นี่มีความสุขขนาดเลย น้องเบลนักร้อง ฟังเพลงสุรพล ฟังอะไรเนาะ อย่างหลายๆ อย่างเนี่ยครับ เออ เออ เพลงบ่าเก่านี่มันฟังฮู้ก๋ายนะ มันเป๋นอมตะนิรันดร์กาลนะ เพลงก๋านทูนก็เนี่ยเนาะ สมัยเฮาเยียะไฮพีกอะ วันนี้มันสะดุดไป วันนี้มันสะดุดไปกำเนาะ สองกำ นั่นกะ กั๋นสะดุดมาก่อน้องเบลก็บ่โทรมากะ ดักไว้เน่อตุ๊ลุงนี่น่ะ อ๋อ ผมหลับ เออ เออ แต่เปิ้นหลับ เปิ้นหลับ เป๋นหยังอะ เป๋นหยังอะเนาะ เออ แต่ก็ได้ยินตุ๊ลุงประกาศเลยก็ ประกาศสาธารณะ ประกาศอันรายจื้อ เนาะ นั่นกะ นี่อ่านเม้นหมดแล้วนะ เดี๋ยวเนี่ย บึดจะแยกขัดก่อน มันขำใจ๋นะกะ เออ สบายดีฮะ ขอบคุณเน่อน้องเบลเน่อ สาธุ สาธุ อันนี้ผู้สื่อข่าวเฮาเหรอ ถ้าเวลามันดังกันหยังก็เปิ้นจะโทรมาบอก เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลาพรเน่อ โอ้ แม่สุแก้วเนาะ เจ้า ฟัง แม่สุแก้ว โอ้ กึ๊ดเถิงหา เออ เออ ได้ยินแล้ววันนี้เนาะ เจ้า ฟังตั้งแต่เจ๊าเลยเน่อ โอ้ ดีกะ ดีกะ เจ้า ศิลาพรเนาะ กึ๊ดเถิง เจ้า บ้านศิลาพรซิตี้อะ บ้านโฮ่งละปูนนะเจ้า เป๋นเจ้าเหมือนกั๋นลูก แม่สุแก้วเนี่ยเนาะ เจ้า ฟังตั้งแต่เจ๊าแล้ว ไหว้พระต๋นโตยเจ้า เอา เจ้า กราบไหว้สาเน่อตุ๊ลุง ขอบคุณเน่อ เจริญปอนเน่อ สาธุ เจ้า กราบไหว้สา เจ้า เอา เข้ามา เข้ามา 0899556506 เจริญปอน เจ้า เจ้า ตุ๊ลุง เออ อันเต้นปืดลำโพงก็ อยู่ไหนแม่ อยู่สันก๋ำแปงเจ้า เออ สันก๋ำแปงเนาะ โรงกับข้าวเจ้า เออ แม่โอนนะ แม่นางโอน เจ้า โอ้ แม่นางโอน เจ้า นี่ฟังแล้วเนาะ ดีใจ๋แล้ว เออ มันเสียงตัง มันตึงได้ฟังนะเด้ มันต้องเสียงตังก่อนนะ เออ ก็อุบมันฟังกำเอาเนาะ มันรอสายกั๋นเนาะ เออ นั่นกะ อุบมันอยู่ไปรำคาญนะเจ้า ไปเขียนเอาเจ้าว่าสาธุ โอ้ มันเป๋นหยังอ๋อ โอ้ ขอบคุณเน่อ แม่นางโอน บ้านร่องกองข้าวเน่อ บกก้างสันก๋ำแปง คุณยองเหมือนกั๋น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญคนสู้ชีวิต เอาว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนให้ก๋ำลังใจ๋เน่อตุ๊ลุง ตุ๊ลุง อ๋อ ฮะ ก็ไปกั๋นตี้วัด ก็ใจ๋ของน้องกั๋นเนาะ เออ แต่กะ แต่กะ ลืมไปงานนึ่งนะ วัดตาจ้างเน่อ 28 29 มี 28 29 กุมภา และ 1 มีนา เปิ้นจะมีงาน จ้ะ มีงานสรงน้ำพระธาตุเนาะ บ้านกำนันเดชก็ จ้ะ จ้ะ ท่านอาจารย์ใบฎีกา กรวุฒิ ธรรมทัศน์ศรี ตุ๊ปี้เอ็ม ตุ๊ปี้เต่งเขา แล้วก็ตี้ปูนน้ำกำนึ่ง ตี้วัดอันใหม่เจตวัน แต่ตุ๊ปี้โอเขาเน่อ วันเดียวกั๋นน่ะนะ ตุ๊ลุงจะแยกอย่างใด ตางใดก็นิมนต์นำด้วยเนี่ย ถ้าได้แยก แต่ถ้าไปตางจะลองก่อนนะ ตางนั้นกะปอกำนันเดชก็เลิกกิ๋นอันนี้ อยู่เปิ้นไปส่งพิธีวะนะ เออ เจ้า ขอบคุณแม่เพ็ญนักๆ เน่อ เจ้า เจ้า ชัดเจนนะเจ้า ไหว้สาเจ้า สาธุ มันมาซุบจับงานมันแตกกั๋นเนี่ย ทำใจ๋ลำบากเหมือนกั๋นนะ ไปตางใดก็ปอมัน จ้ะ ขอกราบไหว้สาครับผม โอ้ มาแล้ว พระอาจารย์เอาหลักปัญโยนันท์เน่อ ครับ แม่เพ็ญ ผม แม่จันเพ็ญเปิ้น